We will learn verb to express feeling and thoughts in Thai นะจริงๆแล้วมันมีหลายคำมากเลยเนาะมันมีหลายคำมากเลยในภาษาไทยนะคะ We have a lot เนาะแต่ว่า this one is for example and for the beginner นะคะก็รู้จัก this word นะคะ this word this is the first one นะคะรักor love นะคะ in English when you like to use this verb เนาะคำว่ารักเนี่ย มัน means love and in English you have got something similar like อย่างงี้ใช่ไหมคะ love and like but love but they two different things love and like are two different things ใช่ไหมคะเป็น two different things and but love เนี่ย love is more stronger than like right ใช่ไหมคะชอบ you can use chop ผมชอบถ้าใช้ผมชอบก็คือ likeแต่ถ้ารักค่ะรักก็คือผมรักอันนี้นะคะ if right now นะคะ if someone who is following me เนาะ if you are a woman you can use ฉันนะคะ in straight eye but if you are a man you use ผมนะคะผมรักนะผมรักอ๋อฉันรักนะคะถ้าฉันรักคือ for woman แต่ถ้าผมรักก็คือ but nowadays also I hear a lot of people here say in contact as well a lot of them even the guys use ฉัน as wellReally? Yeah, even especially music. There's no different, or even in the song, like a series and all that, they use the word chan. I think it's very common now. มันเป็น in the series อะค่ะ Dominic, butแต่ว่าจริงๆแล้วไม่ใช่ in our daily life คนไทยจะใช่ไทยนะจะไม่ใช้แต่ในหนังอะค่ะในหนังในซีรีส์นะคะเราจะใช้ผู้ชายใช้ฉันเยอะมากเลยจริงๆใช้ฉันเยอะมากแล้วก็ถ้าในซอง in the song เนี่ยเขาใช้ฉันเลยใช้ฉันนะคะ in set I เนาะ for the man นะคะ in the our daily life ก็ไม่มีไม่ค่อยใช้ไม่ค่อยเห็นคุณตบไม่เห็นผู้ชายใช้ฉันน้อยมาก means just a few people ที่ use ฉันนะคะแล้วก็เป็น another sometimes you may hearsomeone like LGBT you know like the LGBT. Yeah the lady boy ใช่เขาก็จะใช้ sometimes they use ฉันนะคะใช้ฉันเหมือนกันใช่ because they would like to use the word ที่แบบ the woman use แบบเนี้ยนะคะก็จะมีเนาะอ่ะแต่ว่าปกติก็จะใช้คำว่าผมนั่นแหละนะคะหรือไม่ก็คือ instead your name use your name instead เลยอ่ะ instead I อย่างเงี้ยนะคะโอเค and sometimes they will say พี่or no or yeah p no p or yeah depend on family word นะคะใช้เป็น not family word like p or ลุง or ตา or ปู่ something like this นะเป็น not family word นะคะ instead I เนาะอ่ะฉันรัก or ผมรักนะคะ but if this one นะคะชอบมันเป็น another meaning ใช่ไหมคะเมื่อกี้พี่เจบอก like ชอบก็คือ like นะคะ like แต่ทีนี้คุณครูณโตเห็นถ้าเป็นภาษาอังกฤษเนี่ยeverything ก็ love เลย oh I love this book อย่างนี้เลยใช่ไหมคะ oh I love this book oh I love your lesson something like this you know คือคนฝรั่งอะค่ะจะใช้คำว่า love เนี่ยเยอะมากนะคะเยอะมากคนไทยจะไม่ค่อยใช้นะไม่ค่อยใช้คนไทยจะใช้คำว่ารักเนี่ยต่อเมื่อแบบ really love อะ really love or something like husband and wife boyfriend and girlfriend อย่างเงี้ยค่ะก็จะใช้คำว่า love นะคะแต่ถ้าเป็น like you know like we starting to be boyfriend and girlfriend เนี่ย no actually we still not start to be boyfriend and girlfriend yet just fancy friend อย่างเงี้ยเราก็ใช้คำว่าแฟนเป็นแฟนอย่างเงี้ย no for example like the boy fancies that girl ใช่ไหมคะ but maybe the girl didn't know yet อย่างเงี้ยเขาก็เรียกว่าชอบอะค่ะเขาก็เรียกว่าชอบนะคะผู้ชายmaybe ผู้ชายชอบใช่ไหมผู้ชายชอบผู้หญิงแบบนี้นะคะก็ชอบก่อนพอชอบเสร็จปุ๊บhe ก็ go to tell her thatผมชอบคุณนะอย่างเงี้ยนะคะผมชอบคุณนะ and after that they become boyfriend and girlfriend แล้วก็จะใช้คำว่า love จะเป็นแบบนี้นะคะใช้คำว่ารักนะคะแต่ว่า for the starter ก็จะเป็นชอบก่อนต้องชอบก่อนใช่ไหมแต่ชอบนี่มันเหมือนกับ for example like คุณครูณโตชอบไปเที่ยวเงี้ยไอจริงๆคุณครูณโตไม่ใช่แค่ชอบไปเที่ยวรักการไปเที่ยว love traveling นะคะชอบ
ก็ชอบเหมือนกันเป็นคนชอบไปเที่ยวชอบดูหนังชอบฟังเพลงแต่คุณนาโตะก็ชอบเรียนภาษาอังกฤษด้วยนะคะ love learning English นะคะ love learning language นะเมื่อ last week นะคะสัปดาห์ที่แล้วคุณนาโตะก็เรียนภาษาจีนนะ learn Chinese just now just now you said รักกันไปเที่ยวกัน is what การ and ความโอเคการ and ความ if you put it in front of the verb นะ is the it will make it turns it to a noun now ใช่รักกันไปเที่ยวอย่างเงี้ยนะคะ we will not say รักไปเที่ยวไม่พูดเราจะไม่พูดเราพูดรักกันไปเที่ยวรักไปเที่ยวไปเที่ยว is a verb yeah if you put the คุณนาโตะใช้ชอบไปเที่ยวชอบไปเที่ยวชอบไปเที่ยวแต่ถ้ารักจะพูดรักไม่พูดว่ารักไปเที่ยว but we will say รักกันไปเที่ยวอย่างเงี้ยค่ะจะใช้รักกันไปเที่ยวรักการท่องเที่ยวอย่างเงี้ยค่ะการท่องเที่ยว but can you say จบการไปเที่ยวเนาะชอบการไปเที่ยวเหรอคะไม่คุณนาโตะชอบไปเที่ยวโอเคคุณนาโตะชอบไปเที่ยวชอบจะ plus verb เลยค่ะชอบไปเที่ยวชอบเรียนภาษาอังกฤษอย่างเงี้ยนะคะชอบเรียนอย่างเงี้ยเรียนก็คือ learn เนาะชอบกิน something like that ชอบกินทุกอย่างอะไรเงี้ยนะคะแต่ถ้าเป็นรักอย่างเงี้ยนะคะรัก we will not say รักกินทุกอย่าง no we will not say like this we will say รักการกินโอเครักการกินอาหารอย่างเงี้ยรักการไปเที่ยวรักการท่องเที่ยวรักการเรียนอย่างเงี้ยนะคะรักการเรียนใช่ถ้า love มันจะ plus การอ่ะการออกความอย่างเงี้ยLike this, no? When you add การ or ความ in front of the verb, it will make that verb become noun. นะคะ so, okay. ผมรักความรักผมรักความรัก No. Love. No. รักความรัก No. ผมรักความรักผมมีความรักใช่ไหมใช่คำว่าผมมีความรักใช่ไหมโอเค and then the next one no the next one นะคะอันนี้คือลองใช้เนาะถ้าเกิดว่า if you have any questions นะคะ you can ask me นะสวัสดีชิโก้นะคะสวัสดีคุณครูนาโตะสวัสดีนะคะโอ้วันนี้นี่คุณครูนาโตะก็มาแบบเซอร์ไพรส์นะไอคุณครูนาโตะมาแบบว่าLast night last week I was very busy เนาะคุณนาโตะก็เลยไม่มีเวลาแบบ send the email to remind everyone นะก็คือวันนี้ก็มาแบบควิกๆเลยนะโอเค you can say like this ค่ะฉันชอบผมชอบโอเคฉันชอบthis one นะคะI have sent this one for you already นะคะ to your email no you can download it but if someone who is following me นะคะ and didn't give me theemail นะคะก็ it's okay นะ you can capture the screen แบบนี้ก็ได้เนาะโอเค this one นะคะ this is รอเรียนโอเครอเรียนพออาพาสออาสาทอไอยอนเรียนภาษาไทยโอเค you can say ผมชอบภาษาไทยผมชอบเรียนผมชอบเรียนภาษาผมชอบเรียนภาษาไทยใช่ผมชอบเรียนภาษาไทยผมชอบเรียนภาษาไทย We will not say ผมรักเรียนภาษาไทยไม่พูดอย่างเงี้ยค่ะเราจะไม่พูดว่าผมรักเรียนภาษาไทยผมรักการเรียนภาษาไทย We will add การ to make this one to be the noun เนาะผมรักการเรียนภาษาไทยแต่ we will say ผมชอบเรียนภาษาไทยแบบเนี้ยนะคะbut this one is now already ค่ะอันนี้เป็น now already เนาะคนไทยโอเคคนไทยก็คือ Thai people นะคะ yeah Thai people yes คนไทยผมรักคนไทยโอเค this one is okay make sense ผมรักคนไทยคนไทย yeah yeah make sense ผมชอบคนไทยโอเคผมชอบคนไทย is okay นะอันนี้นะคะThis one is for อ่ะงอฟังค่ะฟังฟังเพลงไทยฟังเพลงจังเลยฟังเพลงไทยใช่ฟังเพลงไทยนะคะผมชอบฟังเพลงไทยit's okay แต่ถ้าเป็นรักผมรัก you can say ผมรักการฟังเพลงไทย it's okay ค่ะผมรักการฟังเพลงไทย or you can say if you don't add เพลงไทยอ่ะ if you don't add ฟังนะ just only เพลงไทยค่ะโอเคIf there is no fang, but it's just only เพลงไทย เพลงไทย is the noun already. You can say ผมชอบเพลงไทย or ผมรักเพลงไทยอย่างเงี้ยได้ผมรักการเพลงไทยผมรักการฟัง no ผ
ผมรักการฟังเพลงไทยใช่หรือถ้าโดมินิกพูดแค่โดมินิก can say only ผมรักเพลงไทยอย่างเงี้ยได้ค่ะก็คัดฟังเอานี่คัดฟังฟังมีคนฟัง it the verb ใช่ไหมคะก็คัด it out อย่างเงี้ยแล้วก็ use the noun นะคะ use the noun เนาะผมชอบเพลงไทยผมรักเพลงไทย yes นะคะ and this one ค่ะดออูดูดูนะดูละครดูละครนะถูกต้องดูละครไทยนะคะดูละครไทยนะคะสวัสดีค่ะครูเจเจนะคะ JC go to bed คือใครอ๋ออ๋อ you call your friend ใช่ไหม sorry นะงงสวัสดีคุณพี่นาเดลด้วยนะคะ watching in สุพรรณบุรีเอายังอยู่สุพรรณบุรีเป็นยูโกนายกนะ let me know นะตอนนี้อะไรอะไรดูละครดูละครละครไทยละครไทยก็คือไทยดราม่านะคะดูละครไทยโอเคดูละครไทยผมชอบดูละครไทยผมชอบดูละครไทยโอเคผมชอบดูละครไทย it's okay ผมรักกันการดูละครนะผมรักการดูละครไทย is okay เนาะรักการดูละครไทยใช่แต่ถ้า if you don't have do ค่ะ if you don't have do เนาะ because do is the verb เนาะ you have only ละครไทยละครไทย is the noun so when you say ผมชอบละครไทย or ผมรักละครไทยเงี้ยได้ผมรักละครไทยนะคะอ่ะอันนี้นะคะอันนี้คืออาโออาอาหารไทยก็คือไทฟู้ดอาหารไทยไทฟู้ดใช่ไทฟู้ดเป็น now already okay this is now already so you can say ผมชอบอาหารไทย or ผมรักตักกันอาหารไทย no ผมรักอาหารไทยผมรักอาหารไทยใช่โนนิกันนอนิการเพราะว่าอาหารไทยเป็น noun อาหาร is verb yeah อาหาร is noun not verb อาหาร is noun ใช่ไหมคะ food is noun โอเคเนาะ food is noun แต่ถ้าโดมินิก would like to add การใช่ไหมคะอาหารไทย you need to eat ใช่ไหมคะกินโอเคกินอาหารไทยใช่ฉันชอบ or ผมชอบกินอาหารไทย or ผมชอบการกินโอเคการกินอาหารไทยโอเคนะคะand then this one ค่ะออกกำลังกายออกกำลังกายออกกำลังกายคือ doing exercise เนาะ doing exercise ค่ะถ้า do exercise เนี่ยมันเป็น verb ใช่ไหมคะที่สุด verb you can say ผมชอบออกกำลังกาย or ผมรักการออกกำลังกายโอเค because ออกกำลังกาย is the verb already เนาะโอเคนะคะ forผมรักกับผมชอบนะคะเนี่ยตอนนี้มี2คนคุณครูนะโตจะให้2คนนี้นะคะyou can someone who is watching me นะคะ if you are watching me on the Facebook นะ you can make your own sentences here นะเดี๋ยวคุณครูนะโตจะดูนะคะแล้วก็จะบอกให้ว่า is it correct or incorrect เนาะตอนนี้นะคะคุณครูนะโตอยากให้ลองคิดนะ you can think about how to useรัก and how to use ชอบโอเค how to use รัก and then how to use ชอบนะคะพี่เจ can you say ผมชอบ and then blah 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 you can make your own sentence ค่ะผมชอบ and then ผมรักไปเมืองไทยผมชอบไปเมืองไทยโอ้ correct ค่ะเก่งมากผมชอบไปเมืองไทย and how about ผมรักผมรักแม่และพ่อค่ะผมรักแม่และพ่อโอเคค่ะได้ผมรักแม่และพ่อผมรักแม่กับพ่อก็ได้ค่ะผมรักแม่กับพ่อปกติแล้วเนาะคำว่าและเนี่ยคนไทยจะพูดว่าผมรักแม่กับพ่อพ่อกับแม่จะเป็นพ่อกับแม่พ่อกับแม่แม่กับพ่อรักพ่อกับแม่จะเป็นแบบนี้แต่วีวีไม่ค่อยพูดว่าคนไทยจะไม่ค่อยพูดว่าผมรักพ่อและแม่จะไม่ค่อยพูดว่าและค่ะและเนี่ย actually และ and กับเนี่ยมันเป็นแบบ the same word เนาะมัน mean and เนาะ in Thai นะคะแต่คนไทยกับ is with เนาะ pardon but that ผมคิดว่าและ is more formal ใช่ไหม more formal ใช่ใช่ค่ะใช่ใช่และ is more formal than กับนะคะกับ can be and with also
with also ใช่ค่ะนะคะแต่ว่าและถ้า use in this meaning เนาะ and เนี่ยและมันจะ more formal than กับอย่างเงี้ยนะคะมันจะเป็นผมรักพ่อกับแม่ผมรักพ่อและแม่ if correct นะคะมัน correct แต่ว่ามันจะ more formal เนาะเราก็จะใช้เป็นผมรักพ่อกับแม่อย่างเงี้ยนะคะโอเคผมไปตลาดกับพ่อเราจะไม่พูดว่าผมก็ with เนาะ with my father ใช่คุณครูนะโตกับน้องผมจะไปมอสกับเพื่อนของผมผมจะไปกินอาหารเย็นกับแม่ผมจะไปกินกับถูกต้องค่ะถูกต้องผมจะไปกินอาหารเย็นกับแม่นะคะอย่างเงี้ยถูกต้องนะคะก็คือแต่ถ้าเกิดเป็นและกับเนาะคุณครูนะโตและโอเคคุณครูนะโตและน้องชายก็คือ my younger brother นะคุณครูนะโตะและน้องชายไปทำบุญที่วัดอย่างเงี้ย we will say ถ้าคุณครูนะโตะใช้ว่าคุณครูนะโตะและน้องชายมันจะแบบ a little bit formal for me นะคุณครูนะโตะจะพูดว่าคุณครูนะโตะกับน้องชายไปทำบุญที่วัดค่ะ go to make merit at the temple แบบเนี้ยมันจะเป็นแบบ informal way นะคะและก็ไม่ผิดนะและก็ is okay นะคะแต่มันจะเป็น formal ไปนิดหนึ่งนะโอเคอ่ะ and then นะคะโดมินิกค่ะผมรัก can you say the sentence can you make your own sentence ผมรักผมรักการไปเที่ยวโอเค correct ผมรักการไปเที่ยวเช่นกันนะ I also love traveling นะโอเคค่ะอ่ะผมชอบค่ะผมชอบไปเที่ยวประเทศลาวผมชอบไปเที่ยวประเทศลาวนะคะผมชอบไปเที่ยวประเทศลาวสนุกใช่ไหมสนุกนะคะสนุกก็ชอบนะที่บ้านเดี๋ยวนะที่บ้านของคุณครูนะโตตอนนี้นะคะมันมีตอนที่คุณครูนะโตไปประเทศลาวเนาะคุณครูนะโตเจออาหารนะคะอาหารที่มันแบบvery strange for me นะมันอาจจะเหมือนกับภาคอีสานของบ้านของเมืองไทยก็ได้นะคุณนัตโตเห็นเขากินแบบเป็นแบบ the worm อะค่ะ the worm คุณนัตโตก็ฮะกินยังไง how can you eat คุณนัตโตไม่กล้ากินนะคะแต่ก็เห็นคนอนอนเล็กอนอนเลิฟอนอนเลิฟ the ผิวผ้าอนอนชอบอนอนชอบกินอนอนชอบกินอนอนบอกว่า juicy นะคะ and itperfect he said it perfect นะอร่อยมากนะคะอ่ะโอเคเนาะอ่ะต่อไปนะคะ the next one นะคะ the next one let me have a look นะอันนี้นะคะโอเค just now is ผมรักผมชอบเนาะอ่ะต่อไปนะคะ the next one ค่ะ this one เนี่ย useful for you เนาะมันน่าจะแบบ useful for you มากเพราะว่า because when you go to the maybe the Thai restaurant or the Thai shop or something likeMaybe you need to choose between something and something that you prefer นะคะคุณครูนะโตคิดว่า this one เนี่ยมันจะมีประโยชน์มากเนาะ this one นะคะชอบมากกว่าค่ะคำว่า prefer คือชอบ and then dot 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 มากกว่าโอเคชอบมากกว่านะคะ for example ผมชอบผลไม้มากกว่ามากกว่า vegetable ผักสารพัดสารมะละกอมะละกอสารกอใช่มะละกออย่าใช่มะละกอผมชอบผลไม้มากกว่ามะละกอผมชอบผลไม้มากกว่ามะละกอผลมะละกอก็เป็นผลไม้นะคะใช่ไหมโดมินิกใช่มะละกอมันทับไปยังสิผมชอบผลไม้ I like fruits but I prefer more on papayaBut you don't have to say ข้าวชอบมะละกอที่สุดข้าวชอบโอเคโอเคผมชอบ yeah. ผลไม้อ๋อถ้าเป็นผมชอบมากกว่าเงี้ยค่ะมันจะเป็นแบบ like แบบlike มันจะไม่เป็นแบบ I prefer แบบมันจะไม่ใช่คำว่า I prefer ถ้า prefer มันจะเป็นชอบมากกว่าค่ะชอบมากกว่า for example like I like banana more than มันจะเป็นแบบลักษณะแบบ more than อย่างเงี้ยค่ะถ้า prefer ถ้าเป็นอย่างนี้มันจะเป็นชอบที่สุดอะมันจะเป็น I likeมะละกอ the most อย่างเงี้ย I like มะละกอ yeah แบบเนี้ยผมชอบมะละกออันนี้เราจะใช้คำว่าผมชอบที่สุดใช่ผมชอบมะละกอที่สุดแต่ว่า just now นะคะถ้ามันเป็น prefer อย่างเงี้ยมันจะเป็นแบบ for example like I like papaya นะ I prefer papaya แบบเนี้ย I prefer papaya more than something อย่างเงี้ยค่ะ for example like
Dominique, you compare two things. You're comparing two things. Comparing two things. Yeah. ใช่ใช่คำว่าผมชอบมากกว่ามากกว่าสับปะรดโอเค this one is correct ค่ะผมชอบมะละกอมากกว่าสับปะรดนะคะอันนี้ถูกต้อง compare with two things นะคะ compare with two things ผมชอบ dot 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 more than dot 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 อย่างเงี้ยนะคะคุณครูนัตโตชอบชอบอะไรดีคุณครูนัตโตชอบชอบทุเรียนโดมินิกไม่ชอบทุเรียนเดี๋ยวเดี๋ยวโดมินิกไปพูดในอันต่อไปคุณครูนัตโตชอบทุเรียนนะคะมากกว่าขนุนขนุนคือแจ็คฟรุตค่ะคุณครูนัตโตชอบชอบทุเรียนมากกว่าขนุน actually I love both เนาะคุณครูนัตโตชอบทั้งสองอันแต่คุณครูนัตโตค่ะชอบทุเรียนมากกว่าขนุนนะคะก็จะเป็น that's how you pronounce ขนุน I always pronounce wrongly that's why nobody understand I would say ขนุนขนุนขนุนเลยลูกค้า is ขนุนโอเค is ขนุนโอเคแล้วก็อันนี้ผมชอบที่สุดผมชอบที่สุดผมชอบมะละกอที่สุดอย่างเงี้ยเหรอคะใช่ไหมโดมินิกชอบที่สุดสับปะรดสับปะรดใช่ไหมผมชอบผลไม้ที่สุดสับปะรดผมชอบสับปะรดที่สุดค่ะผมชอบสับปะรดที่สุดif you like to say ผมชอบสับปะรดที่สุดมะละกอโอเคใช่you can say ผลไม้นะคะที่ผมชอบที่สุดคือสับปะรดมันเป็น the long word อันนี้มันเป็น the long sentence อ่ะผลไม้ประโยคยาวมันประโยคมันจะยาวใช่ไม่ประโยคยาวใหญ่คือผลไม้ที่ผมชอบนะคะผลไม้ that I like ค่ะผลไม้ที่ผมชอบที่สุดนะคะ the fruit that I like the most is นะ isสับปะรดอย่างเงี้ยนะคะ the fruit that I like the most is สับปะรดแบบนี้นะคะ so it's like okay it's like that ที่ผมชอบผลไม้ที่สุดมะละกอผมชอบผมsorry ผลไม้ที่ผมชอบผลไม้ที่ผมชอบโอเคผลไม้ที่ผมชอบที่สุดมะละกอที่สุดคือด้วยค่ะที่สุดคือมะละกอโอเคผลไม้ที่ผมชอบที่สุดคือมะละกอผลไม้ที่ผมชอบที่สุดคือสับปะรดผลไม้นะผลไม้ที่ผมชอบที่สุดโอเค the fruit that I like the most is yes ต่อไปอ่ะยังผลไม้ที่ผมชอบที่สุดคืออะไรอย่างเงี้ยนะคะอ่ะสัตว์ animal สัตว์ที่ผมชอบที่สุดคือแมวเงี้ยนะจำติ่งอะไรดีนะมาๆมาไม่เหมียวคุณครูนัตโตชอบแมวก็ได้นะเดี๋ยวโอ้แมว the brown cat ชอบแมวนะชอบแมวเมื่อก่อนก็คือ long time ago เนาะเมื่อก่อนคุณครูนัตโตชอบหมานะคะเพราะคุณครูนัตโตไม่เคยเลี้ยงแมว I never had the cat before นะไม่มีแมวนะคะแต่ตอนนี้ค่ะ this time นี้ but after I have got the cat นะคุณครูนัตโตก็จะชอบแมวมากกว่าหมาโอเคฉันชอบแมวมากกว่าหมาโอเคนะคะ because the cat มันแบบว่า I don't know the word in English but in Thai we call เอาใจเก่งเอาใจก็คือแบบ try to call you อะไรเงี้ย more than theเอาใจเดี๋ยวนะเดี๋ยวคุณครูนัตโตหาก่อนนะ The word in ใช่ก็เจียงใหญ่เอาใจเดี๋ยวฮัลโหลแมวฮัลโหลแมวมาแล้วฮัลโหลแมวแมวนี่ brown cat แมวเดี๋ยวนะคะเอาใจอเอาอย่างนี้เอาใจเอาใจ means at peace peace อ๋อ peace temper อะไรอย่างเงี้ยนะคะingratiate เหรอคะ ingratiate peace at peace นะคะ the cat มันทำไมคะมันappease more than the dog how can I say how can you appease more you appease the cat more than the dog okay มันเอาใจเก่งมากเลยนะมันแบบว่า very excellent about to appease me นะคุณครูนัตโตก็เลยชอบแมวมากกว่าชอบหมานะคะตอนนี้นะ right now นะคะโอเคอ่ะต่อไป the next one นะคะสวัสดีค่ะเซนนี่มาแล้วนะคะโอเคต่อไป the next one เนาะคุณนัตโตจะให้พี่เจนะคะกับโดมินิกนะคะ
แต่งประโยค everyone everyone can you can make the, your own sentence นะ and then you can type นะคะ on Facebook นะคะโอเคผมชอบอันนี้นะคะผมชอบบลาบลาบลามากกว่าบลาบลาบลานะ I like this one more than this one okay you need to compare two things นะคะ for example okay. For example this is ผอ อ ดอ ผัดทอไอยอไทยผัดไทยผัดไทยนะผัดไทยโอ้ผัดคุณครูนะโตไม่เข้าใจเลยตอนที่คนไทยนะคนไทยทุกคนนะคะ everyone นะจะรู้ว่าจะคิดว่านะ we think by ourselves นะคนไทยทุกคนจะคิดว่าชาวต่างชาติต้องชอบแบบต้มยำกุ้งต้องเป็นแบบ number one นะต้องเป็น number one ต้องต้มยำกุ้งเลยนะคะแต่จริงๆนะ after I know a lot of foreigners นะคะไม่ใช่ต้มยำกุ้งนะ it break my belief นะนี่แท้แท้ก็คือทุกคนชอบผัดไทยเลยนะคะคุณนะโตก็ไม่เข้าใจว่าทำไมถึงชอบผัดไทยนะเพราะว่าคนไทยเองก็คนไทยก็ไม่ค่อยกินผัดก็กินก็ชอบผัดก็กินผัดไทยนะก็กินผัดไทย butแต่ค่ะ we love this one the most ค่ะผัดกะเพราค่ะผัดกะเพราโอ้อร่อยโอ้ yeah ว้าวอร่อยมากอร่อยมากเลิฟผัดกะเพรา the most ใช่โอ้ I love it man ใช่ใช่เห็นไหมคนไทยชอบผัดกะเพรามากเลยนะผัดไทยผมชอบผัดกะเพราผัดไทยกินแล้วเบื่อค่ะกินแล้วเบื่อมันแบบ when you eat it just a little bit maybe one day two days and then you feel bored นะคะจะแบบรู้สึกแบบ bored มากเลยเบื่อมากนะคะแต่ว่าถ้าเป็นผัดกะเพราเนี่ยนะคะ every day ค่ะ every day กินได้ทุกวันด้วยกับคุณเห็นด้วยกับคุณจริงๆเลยนะคะโอเคเพราะฉะนั้นนะคะตอนนี้นะคะคุณครูพี่นาเดลนะพี่นาเดลอยู่ที่สุพรรณบุรีนะพี่นาเดลมาที่ประเทศไทยแล้วต้องไปกินผัดกะเพราทุกวันนะคะโอเคนะโอเค and then the next one นะคะ this isขออาวข้าวมันไก่ข้าวมันไก่นะคะข้าวมันไก่ก็คือ the chicken with rice นะคะข้าวมันไก่เนาะข้าวมันไก่นี่คนไทยก็chicken rice นะทุกที่ก็มีข้าวมันไก่เลยนะทุกที่ก็มีข้าวมันไก่เยอะมากนะมันเป็นแฟรนไชส์ก็เยอะนะคะที่ประเทศไทยนะเป็นis depend on ตอนนี้ไม่ค่อยเยอะละตอนนี้ไม่ค่อยเป็นแฟรนไชส์แล้วถ้าข้าวมันไก่นะแต่ว่าหลายๆที่ก็จะเจอข้าวมันไก่เลยอะค่ะคุณครูนะโตเคย read the book เนาะ about the okay when you go to travel to Malaysia or Singapore you need to eat ข้าวมันไก่ที่นั่นด้วยนะ because the different things is the dipping อะค่ะ the sauce เนี่ยมันจะแบบ the best ข้าวมันไก่ is ข้าวมันไก่ไหหนันเออเหรอคะข้าวมันไก่ไหนนะใช่ใช่เฮนดูยกับคุณเฮนดูยกับอร่อยใช่ไหมกินที่ไหนดูยดอมินิกในสิงคโปร์ในกินที่ไหนอะโดมินิกใช่ในสิงคโปร์โอ้ที่สิงคโปร์ใช่ไหมใช่สิงคโปร์ใช่โอเคข้าวมันไก่คุณคุณก็เคยไปกินนะแต่เคยไปกินแล้วคุณนะ no here in Kuntap we can get ข้าวมันไก่ไหหนัน also ที่ไหนคะที่ไหนSurawong got. Yeah.โอเคสิงคโปร์ข้าวมันไก่ไหหนันไม่แพงที่นี่สุราวงเยาวราชโอ้แพงโง่เผ็ดมากเลยเจสิบาทนี่ไก่นี่เล็กๆคุณครูนะตบไปกินข้าวมันไก่ที่นครนายกค่ะมีอยู่หนึ่งร้านนะมีร้านหนึ่งปกติเราจะไม่พูดมีอยู่หนึ่งร้านเราจะพูดว่ามีอยู่ร้านหนึ่งนะคะที่คุณครูนะตบไปออกกำลังกายค่ะที่ฟิตเนสเนาะแล้วก็ถัดจากฟิตเนสนะคะ about 500 no about 1 maybe 1 kilometer นะคะคุณครูนะโตก็ไปเจอร้านข้าวมันไก่อยู่ร้านนึงค่ะคุณครูใจมาก40บาทแต่ว่าโอ้ 3 people อ่ะคือมันเยอะมากเดี๋ยว next time จะ take the picture แล้วก็ส่งไปให้ดูนะ40บาทแต่ว่า I can let Anand eat and then Anand eat and then they cannot complete it and then they let me eat for 3 people 40บาทเยอะมากจริงๆอ่ะถูกมาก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 ใช่ I do exercise and then I eat it again oh my god I think
it used to do exercise นะเพราะว่ามันอะล็อกมันแบบมันอะล็อตเลยมัน eat for 3 people อ่ะคุณนาโตก็ตกใจมากโอเคอันนั้นคือเป็นถ้าเป็นของผู้ใหญ่นะคะผู้ใหญ่ก็คือ adult เนาะถ้าเป็นผู้ใหญ่นะคะกินข้าวมันไก่ร้านนี้นะก็ต้องกิน2คนนะคะ40บาทเนี่ยกิน2คน or you can separate for 2 meal อ่ะจริงๆFor the man อย่างเงี้ย for the man eat เนี่ย for two you can separate for two meal for me เนี่ยก็คือ separate for three อย่างเงี้ยนะคะให้อนันต์กับอนนท์แล้วก็มีอย่างเงี้ยนะคะเป็นแบบ3คนได้เลย40บาทถูกมากจริงๆนะโอเคเนาะ and then the next one นะคะ the next one นะอ๋อข้าวมันไก่หิวหนานใช่ไหมประเทศไทยเรียกว่าข้าวมันไก่อยู่นานไหมหูหนานคนไทยไทยนานใช่ไหมคะใช่ไทยนานที่ประเทศไทยตอนที่คุณนะโตไปที่สิงคโปร์ค่ะคุณครูนาโตกินข้าวมันไก่แต่ไม่อร่อยคุณครูนาโตคิดว่าสงสัยไปผิดร้าน maybe I go to the wrong restaurant นะเพราะว่าคุณครูไม่รู้ก็เขาบอกว่าอาจจะไปผิดร้านใช่อาจจะไปผิดร้านนะคะเพราะว่าเอ๊ะทำไมมีคนบอกว่าอร่อยทำไมร้านเนี้ยมันไม่อร่อยนะน่าจะไปผิดร้านนะคะโอเค and then the next one นะคะ the next one เนาะจัสนาวคืออะไรนะคะข้าวมันไก่นะต่อไปค่ะ this one พออะดอผัดนะคะผัดกะเพราผัดกะเพราผัดกะเพรานะคะที่เวิร์ดเนี่ยเวลาที่ foreigners นะ when you go to the Thai restaurant นะคะแล้วเจอ the word ผัดกะเพรานะคะกะเพราเขียนอย่างนี้นะคะกออากะพอรอเอาเพราแบบนี้นะคะ this one is the correct way เนาะแต่คนไทยก็จะเขียนผิดเยอะมากเลยนะคนไทยก็จะกอรออากะพอรอเอาเพราสมทามคนไทยก็จะกอรออากะพอเอาเพราอย่างเงี้ยนะแต่ว่า this way เนี่ยคือแบบ correct way นะคะก็ไม่ต้องแปลกใจนะ no wonder ก็คือแบบ don't be surprised นะคะเพราะว่าคนไทยก็ลืมก็งงนะว่าเขียนยังไงนะคะก็เป็นแบบนี้ต้องเช็ค actually we need to check from the book from the Thai dictionary ก่อนที่จะมาเขียนเนี่ยผัดกะเพราคือเขียนแบบนี้เนาะนี่ส่วนนะคะต้มยำกุ้งเดี๋ยวมีค่ะกุ้ง NDN นะคะต้มยำกุ้งนะคะต้มยำกุ้งก็คือthe shrimp ใช่ไหมคะ the shrimp soup แต่ with prawn yeah prawn กับ shrimp มันต่างกันยังไง shrimp are small shrimp is very small very very small แต่ถ้า prawn is like tiger prawn all that tiger prawns are big นี่ tiger prawn ใหญ่ตัวใหญ่กว่าใช่ไหมคะใช่แต่ว่าถ้าเป็นร้านตามสั่งsometimes ถ้าเป็นร้านตามสั่งก็จะเป็น small oneก็จะแบบไม่เป็นน็อตเดอะบิ๊กวันเนาะใส่แบบสมอลวันมาให้นะก็จะเป็นแบบชิมใช่ไหมนะคะเป็นเดอะชิมซุป with the hot and sour นะคะเป็นแบบนี้เลยนะคะ then you're cheated already ใช่นะก็คือจริงๆมัน is depend on the price ไงถ้าแบบ80บาทอย่างเงี้ย80บาทเขาก็จะเอากุ้งตัวเล็กมาใส่ให้โอเคแต่ถ้า you go to the อยุธยาอย่างเงี้ยอยุธยาวิเคราะห์กุ้งแม่น้ำถ้ากุ้งแม่น้ำมันก็จะเป็นตัวใหญ่เป็นแบบ the big one เลยนะคะใช่อันนี้ก็จะแพงนะคะแต่ถ้าไปแข่งถ้าไปร้านอาหารตามสั่งค่ะจะถ้าไปร้านอาหารตามสั่งเนาะก็คือเป็นแบบว่า made to order shop อะค่ะแบบนั้นนะก็จะถูกนะคะก็จะประมาณ80บาทอย่างเงี้ยนะคะ80บาทก็จะกินได้ละนะคะแต่ว่าเดอะใช่ประมาณ80บาทแล้วก็เดอะชิมก็จะตัวนิดนึงตัวเล็กๆนะคะตัวไม่ใหญ่นะตอนนี้ sometimes got one prawn อันนั้น we call spirit นะเป็น spirit of the prawn then the fellow will tell you oh the prawn is big ไม่ใหญ่ไม่ใหญ่ตัวนิดนึงอ่ะตัวเล็กมากเลยนะคะก็ประมาณนี้นะคะประมาณวันประมาณone inch two inch อย่างนี้ไปนะคะก็ไม่ตัวไม่ใหญ่นะแต่ถ้าเป็นกุ้งแม่น้ำก็จะแบบว่า about เท่าไหร่อ่ะ about 20 centimeters อะไรอย่างเงี้ยนะคะอันนั้นจะเป็นกุ้งแม่น้ำเนาะอ่ะอันนี้ค่ะมีใครรู้จักอันนี้บ้างหอมออูหมูกอรออากระกระทะหมูกระทะโอเคหมูกระทะเคยกินไหมคะหมูกระทะหมูกระทะเป็นแบบนี้ค่ะเดี๋ยวคุณนะโตเอาให้ดู
หอมออูหมูกอรออักระทออะทะนะคะหมูกระทะนี่ใครมาเมืองไทยต้องกินหมูกระทะคุณครูนะต่อชอบกินไงมันก็จะเป็นแบบนี้เลยอะค่ะเป็นแบบอย่างเงี้ยหมูกระทะไลท์ดิสวันนะไลท์ชาบูชาบูอย่างเงี้ยนะอย่างเงี้ยนะคะเป็นแบบหมูกระทะหรือว่าอย่างนี้นะคะปิ้งย่างแบบเนี้ยค่ะก็จะมีแบบ the soup outside แล้วก็วีก็จะแบบกิว something in the middle แบบนี้อย่างเงี้ยนะคะอย่างเงี้ยเขาเรียกว่าเป็น never saw this cannot see เหรอคะ can you see this one no I can see but I never saw this in Kuntep นะ maybe I go theในกรุงเทพต้องเป็นร้านหมูกระทะจะเป็นแบบนี้ค่ะมันจะเป็นมีเยอะเลยค่ะร้านหมูกระทะมีเยอะมากแต่ว่าโดมินิกต้องออกไปกินอินเตอร์เน็ตตามอ่ะอร่อยนี่อร่อยอร่อยค่ะแต่กินคนเดียวถ้าโดมินิก go to eat alone นี่ก็คงจะกินไม่หมดมันเยอะมากอย่าใช่หมดเนาะต้องแบบ at least two people อ่ะเพราะว่ามันจะเยอะนะคะมันจะแบบ a lot เนาะแล้วถ้าเกิดโดมินิกกินหนึ่งคนก็จะมันก็can you imagine when you go to the อะไรอ่ะ MK restaurant อ่ะ you need people อ่ะประมาณนี้ต้องเป็นแบบ two people อย่างเงี้ยค่ะมันจะกิวค่ะ in the middle we จะกิวนะคะจะกิวกิวตรงนี้นะคะอ่ะ30ร้านหมูกระทะในกรุงเทพนะคะอันนี้เป็น Dominic ต้อง go to this one นะใช่ต้อง go to this one นะคะ30ร้านหมูกระทะในกรุงเทพนะคะ in Bangkok นะอร่อยมันจะอร่อยที่เดอะดิปปิ้งเนี่ยนะคะเดอะซอสมันเนี่ยก็จะอร่อยแล้วก็จะกิวอย่างเงี้ยนะคะโอเคอันเนี้ยอร่อยมากคุณนะโตชอบกินนะมีใครชอบกินบ้างอ่ะต่อไปนะคะดิสวันค่ะดิสวันส้มตำส้มตำส้มตำโอ้ส้มตำอีสานไม่มีโอ้ไม่มีใช่ไหมเผ็ดใช่ไหมไม่อร่อยอ๋อส้มตำอีสานอร่อยนี่อ่ะถ้าโดมินิกอยากกินส้มตำอ่ะอย่างไรส้มตำพอละไหมส้มตำผลไม้ก็ได้ค่ะส้มตำผลไม้ก็ได้ถ้าส้มตำอีสานมันจะใส่ มันจะผิด the fermented fish ค่ะก็คือ fermented fish I cannot stand it someone cannot eat it อร่อยอร่อยนะบางคนชอบกิน some foreigner love it some foreigner love it some foreigner don't like the smell เนาะคุณนัทโตจะบอกว่าthe first ส้มตำ that you should try is ส้มตำ remember you took me to the market I smell it I cannot stand it remember okay ส้มตำไทยอ่ะถ้าส้มตำไทยอ่ะ is the first step ถ้าจะกินส้มตำนะ you need to eat ส้มตำไทยแล้วก็บอกเขาว่าไม่เผ็ด maybe okay one chili is okay นะคะ one chili is okay for starter นะส้มตำไทยไม่เผ็ดอย่างอนันต์กับอนนท์ก็กินส้มตำไทยค่ะ they can eat ส้มตำใช่แต่ว่าถ้าเป็นแบบส้มตำปูปลาอออะไรเงี้ยส้มตำปูปลาออ something like that มันแบบ advance แกนั่นคือ for advance นะ if you didn't married with อีสานเกิลนะคะก็อย่าไปกินนะเพราะว่า you may feel แบบ oh my god it's smelly อย่างเงี้ยนะคะ no the anchovies is smelly lah I don't know why that anchovies is so smelly you know I don't know how to make it นะคุณนาโตะก็ไม่รู้ว่าวิธีทำยังไง don't know how to make that one as well นะคะแต่ว่าคนที่ชอบแล้วอะ like me เนี่ย for me นี่ I am advanced แล้วไง when I'm advanced already เนี่ยคุณนาโตะก็กินส้มตำปูปลาได้เลยนะคะเพราะว่าคุณนาโตะเนี่ย I was born in สระบุรี province and สระบุรี province เนี่ยมัน quite close to โคราชนะคะ to โคราชใช่มัน quite close to โคราชแล้วก็ my neighbor ก็จะเป็นแบบคนอีสานเต็มเลยนะคะคุณนาโตะก็เขาก็สอนให้คุณนาโตะกินไง they teach me how to eat itAnd then they always order every day ไปวันนี้อยากกินส้มตำไปกินส้มตำกันไหมอย่างเงี้ยนะ they always invite me to eat ส้มตำ and then they said เอาส้มตำปูปลา every day until I can eat it finally I can eat it นะคะแล้วก็ after that I will not change my mind from ส้มตำปูปลานะคุณนัทโตก็จะแบบไม่ go back to ส้มตำไทย but if you are the first time you come to Thailand or you are the แบบ the level 1นะ level 1 eat ส้มตำไทยนะ and then tell them ว่าไม่เผ็ดไม่ใช่ไม่เผ็ด tell them ว่าโอเค because ไม่เผ็ด that you say sometime you know the peth of the level of peth in for Thai people กับ your กับ foreigner น่ะมัน different you know มัน different you need to say likeโอเคพริก1เม็ดนะคะใส่พริก1เม็ด only one chili ก็พอนะคะแล้วก็ค่อยแบบ
up เป็น two นะเป็น2เม็ด3เม็ดอย่างเงี้ย something like this แล้วก็ change to another ส้มตำ change to ส้มตำผลไม้ change to ส้มตำ something like that you know change ไปเรื่อยๆนะแต่ว่าถ้าส้มตำลาวส้มตำลาวส้มตำอีสานส้มตำอะไรพวกเนี้ยมันจะแบบมันจะเป็นแบบใส่ปลาโอเคนะคะโอเค and then this one ค่ะ this one ก๋วยเตี๋ยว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 อันนี้โดมินิกนี่ก๋วยเตี๋ยวน้ำอ่ะก๋วยเตี๋ยวก็ใส่น้ำลงไปอันนี้นี่สิก๋วยเตี๋ยวนี่ก๋วยเตี๋ยวแห้งอ่ะก๋วยเตี๋ยวแห้งอันนี้ if you say ก๋วยเตี๋ยวก็จะเขาก็จะถามว่าเอาน้ำหรือแห้งน้ำก็คือ with the soup ถ้าแห้งก็คือ it is dry เป็นแบบ dry one อันนี้นะคะขอไอไข่แม่เอกไข่จอเอียวไข่เจียวไข่เจียวอ๋อไข่เจียวออมเล็ตออมเล็ตใช่ออมเล็ตค่ะออมเล็ตนะคะอ่ะอันนี้เป็น the food ก่อนนะเป็น the food นะโอเค can you say ผมชอบเอา the food นะคะ the food that you like นะ or you don't you prefer which one นะอ่ะผมชอบ blah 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 มากกว่า blah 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 โอเคอ่ะ let's start from พี่เจค่ะผมชอบปลาเนื้อมากกว่าปลาทอดอะไรนะคะปลาหนึ่งอ๋อ the steam fish ใช่ไหมคะ steam fish ปลาหนึ่งปลาหนึ่งโอเคเดี๋ยว look at my mouth นะคะปลาหนึ่งโอเคปลาหนึ่งมากกว่าปลาทอดปลาทอด is fried fish ใช่ไหมคะปลาหนึ่งมากกว่าปลาทอดปลาหนึ่งมากกว่าปลาทอดทอดใช่ทอด like Todd the guy's name Todd you just like that Todd Todd นะคะ like Todd Todd อ่ะผมชอบปลาหนึ่งมากกว่าปลาทอดโอเคอ่ะโดมินิกค่ะผมชอบผมชอบไก่ทอดมากกว่าไก่เจียวผมชอบไก่ทอดมากกว่าไข่เจียวใช่ไหมคะไข่เจียวไข่เจียวไข่เจียวนอตไก่เจียวนะคะนอตไก่เจียวนะไข่เจียวไข่เจียวไข่เจียวโอเคอ่ะผมชอบไก่ทอดมากกว่าไข่เจียวโอเคนะคะอ่ะแล้ว how about this one ค่ะ this is the place นะเป็น tourist place นะคะคุณนะโตมี tourist place มาให้ดูอันนี้นะคะเชียงใหม่อันนี้สิภูเก็ตภูเก็ตนะคะอันนี้คือกรุงเทพกับพัทยาเนาะพัทยาชอบที่ไหนมากที่สุดชอบที่ไหนมากที่สุดนะคะผมชอบที่สุดนะผมชอบนครนายกที่สุดอะไรเงี้ยทำได้เลยดีนะคะอันนี้เป็นแบบ the tourist place นะคะผมชอบที่สุดอันนี้คุณนะโตจะให้ใช้คำว่าที่สุดนะคะที่สุดนะโอเค let's say พี่เจค่ะผมชอบหัวหินที่สุดผมชอบหัวหินที่สุดโดมินิกอะคะผมชอบเชียงรายที่สุดเชียงใหม่ผมชอบเชียงรายที่สุดผมชอบไม่ใช่เชียงใหม่ไม่ใช่เชียงใหม่ถ้าโดมินิกมี two provinces like this ใช่ไหมคะอันนี้เป็น compare you need to say ผมชอบเชียงรายมากกว่าเชียงใหม่ผมชอบเชียงรายมากกว่าเชียงใหม่ and ผมชอบเชียงรายที่สุดใช่ไหมคะที่สุด means the mostThe most. ที่สุด You like เชียงราย the most. ที่ผมชอบวัดที่สุดวัดโพวัดพระเกล้าจ้ะวัดเกล้าใช่ผมชอบวัดพระแก้วที่สุดวัดพระแก้วโอเคที่สุดผมชอบวัดพระแก้วที่สุด correct แล้วค่ะ this one is correct แล้วค่ะผมชอบวัดพระแก้วที่สุด this one is correct เนาะโอเคนะคะวันนี้เห็นพี่เจบอกว่าพี่เจจะต้องไปอีกที่หนึ่งใช่ไหมคะพี่เจ
อันนี้อีกอันหนึ่งแล้วกันนะเพราะว่า today เนี่ยนะคะคุณคุณนัตโตเตรียมแบบ the lesson มาเยอะมากเดี๋ยวถ้าวันนี้นะ in today นะคะมีไม่จบมีอีกห้านาทีโอเคได้มีอีกห้านาทีพี่เจบอกว่าพี่เจจะต้องไปเป็นแบบไปเป็นอะไรนะคะ the administrator ของ the classroom ใช่ไหม another classroom โอเคไม่เป็นไรนะคะอ่ะวันนี้นะคะคุณครูนัตโตสอน this one นะคะอันนี้จะเป็น the จะเป็น trust นะคะ trust ก็คือเป็นแบบ another feeling เนาะ another feeling another thought นะคะ trust เนี่ยหรือว่า respect นะคะคนไทยมีหลายคำเลยสิมีหลายคำมีคำว่าเชื่อถือ this one นะเชื่อถือใช่ค่ะเชื่อถือนะคะหรือว่าถ้าเป็น respect นะ trust or respect นับถือนะคะนับถือเชื่อใจเชื่อใจ and then ไว้ใจไว้ใจก็ได้ค่ะ so you got the เชื่อถือเชื่อใจไว้ใจ so what's the difference The situation is different the situation context. is different the context ใช่ the context is different ค่ะอย่างเชื่อถือเนี่ยเชื่อถือ means for example like เชื่อถือเนี่ย for example like คนไทยอะค่ะคนไทยจะเชื่อถืออ่ะเดี๋ยวคุณครูณโตเนี่ยจะเชื่อถือsomeone who have got a lot of knowledge more than me คุณครูณโตเนี่ยจะเชื่อถือคนที่เขารู้นะคะรู้มากกว่าคุณครูณโตคุณครูณโตจะเชื่อถือเขาคุณครูณโตเชื่อถือnative speaker อย่างนี้ดีกว่าอ่ะคุณครูณโตเรียนภาษาอังกฤษคุณครูณโตเป็น student ใช่ไหมคะคุณครูณโตก็จะต้องเชื่อถือพี่เจเพราะพี่เจเป็น native speaker แบบเนี้ยใช้คำว่าเชื่อถือนะคะแต่คุณครูณโตsometimes ก็อาจจะไม่ถ้าคำว่าไว้ใจกับเชื่อใจอะค่ะไว้ใจกับเชื่อใจเนี่ยปกติแล้วเราจะใช้ในแบบเขาเรียกว่าอะไรเราจะใช้ในแบบว่าsomething like for example I know you okay I know you คุณครูณโตรู้จักพี่เจคุณครูณโตรู้จักโดมินิก then คุณครูณโตก็จะเชื่อใจว่าแบบ oh you are not the strange people and then come to be the liarTo me, you know, like this, นะคะเราก็จะใช้คำว่าเชื่อใจ or ไว้ใจอย่างเงี้ยค่ะ For example, คุณครูณโตokay, can give you my telephone number because I know ว่าแบบพี่เจกับโดมินิกก็จะไม่มาไม่ยึด my telephone number to do the something ที่แบบ very bad อย่างเงี้ยนะคะคุณครูณโตก็จะเชื่อใจไว้ใจแบบเนี้ยนะคะอย่างคำว่านับถือเนี่ยค่ะนับถือเนี่ย we will use with the like the grandmother grandfather อย่างเงี้ย they are adults than me and then as I am the eldest ใช่ the eldest sorry as I am the younger one ใช่ไหมคุณครูณโตก็จะต้องนับ so you use them because they are elder ใช่ yeah. จะต้องนับถือคนที่เป็นแบบ the respect คนที่เป็นผู้ใหญ่ค่ะคนที่เป็น adult นะคะก็ต้องนับถืออันนี้ก็จะนับถือเนาะเหมือนคนไทยอะค่ะคนไทยจะเป็น the big family เนาะแล้วเราก็จะนับถือคนที่เป็นแบบ senior person อะจะเป็นแบบนี้นะคะอันนี้มันก็จะใช้ in English you use trust หมดเลยแต่ภาษาไทยมันจะแบบมันจะแยกแบบอย่างเงี้ยค่ะ trust love อย่างเงี้ยใช่แต่ว่า everything ก็แบบเอา the context ใช่ไหม it depend on the context ใช่ไหมคะอ่ะเพราะฉะนั้นเดี๋ยววันนี้นะคะคุณครูณโตจะเอาแค่ตรงนี้ก่อนจะเอาแค่ตรงนี้ก่อนอ่ะฉันเชื่อใจโอเคฉันเชื่อใจก็คือ I trust นะคะแล้วมันมีคำว่าเชื่อด้วยค่ะถ้าเชื่อเนี่ยคำว่า believe นะคะเชื่อนะฉันเชื่อว่าอ๋อผมเชื่อว่า like คนไทยเชื่อว่าอันนี้เป็นความเชื่อเป็นแบบ the trust ของคนไทยเนาะคนไทยเชื่อว่าถ้าได้ยินเสียง if you heard จิ้งจกค่ะจิ้งจกคือเด็กเก็กโคมัน before you go out ก่อนที่จะออกจากบ้านนะคะคนไทยเชื่อว่าเป็นแบบ bad luck อย่างเงี้ยเป็นแบบกลางไม่ดีถ้า when you would like to go outside and then the gecko the big gecko say ตุ๊กแกอะไรดินะตุ๊กแก you should stop and then don't go outside today อย่างเงี้ยนะคะมันเป็นความเชื่อนะเป็น belief อย่างเงี้ยเราใช้คำว่าเชื่อนะคะเชื่อว่าอ่ะก่อนที่เราจะไปนะคะอันนี้คุณณโตอ่านให้เร็วๆเนาะอันนี้นะคะศาสนาพุทธนะคะศาสนาพุทธก็คือ the Buddhism เนาะศาสนาคริสต์นะคะก็คือคริสต์เนาะคริสเตียนคริสต์Christianity. Christianity ใช่ไหมคะ
อันนี้คืออิสลามศาสนาอิสลามอิสลามศาสนาคือ religion นะคะอิสลามเนาะความดีคือ goodness ความดี goodness ความชั่วค่ะ opposite with the goodness คืออะไรคะ bad the bad word the bad or evil the evil evil ค่ะโอเคความชั่วนะถ้ากรรมค่ะกรรมคือ the karma ค่ะเป็น the karma เนาะ the karma คือ the action that you have done karma karma แล้ว the karma that you have done กรรมนะคะกรรมเนาะถ้า this one ค่ะขึ้นสวรรค์ขึ้นคือ up to the heaven นะ up to the heaven นะคะขึ้นสวรรค์สวรรค์คือ heaven นะตกก็คือ fall ค่ะ fall นรกคือ the hell โอเคตกนรกก็คือ go to the hell อ่ะคนไทยเชื่อว่านะคนไทยเชื่อว่าถ้าคุณถ้าเราเป็นคนดีอ่ะ if we are the good people อ่ะถ้าเราเป็นคนดีเวลาที่เราตายไป when we pass away we will พวกเราจะขึ้นสวรรค์แบบเนี้ยค่ะคนไทยเชื่อว่าถ้าเราเป็นคนดีนะเราทำความดีนะคะเราก็จะขึ้นสวรรค์นะเวลาที่เราตายไปเราจะขึ้นสวรรค์อ่ะแต่ถ้าแต่คือบัตรนะแต่ถ้าเราทำความชั่วถ้า we do the bad things นะคะเราจะตกนรกโอเคเราจะตกนรกนะคะทีนี้คุณนะตกจะถามขอโทษนะครับไม่เป็นไรค่ะไม่เป็นไรโอเคค่ะพี่เจเดี๋ยวเราไว้เจอกันใหม่นะnext week คุณครูนะโตไม่ได้สอนนะคะ next week I have got the seminar นะคะ we will see each other next 2 weeks โอเคนะคะก็ให้สนุกนะคะโอเคค่ะขอบคุณมากค่ะพี่เจบ๊ายบายค่ะบ๊ายบายค่ะสวัสดีค่ะโอเคอ่ะโดวินิกค่ะต่อนะอันนี้นะคะ just now นะเชื่อนะคะเชื่อถือนับถือนะคะเชื่อถือนับถือเชื่อใจไว้ใจเนาะไว้ใจอันนี้นะคะฉันนะฉันเชื่อใจ just now นะฉันเชื่อใจก็คือแบบผมเชื่อใจนะโตเชื่อใจอ่ะคุณนะโตเชื่อใจโดมินิกอย่างเงี้ยคุณครูนะโตให้เบอร์โทรศัพท์ can give you the telephone number ให้เบอร์โทรศัพท์โดมินิกได้เพราะคุณครูนะโตเชื่อใจโดมินิกว่าโดมินิกจะไม่เอา my cell phone ไปทำ something bad ไปทำ something ที่ไม่ดีอย่างเงี้ยเชื่อใจนะคะวิเคราะห์เชื่อใจอ้อไว้ใจก็ได้นะคะไว้ใจ sometimes you will hear เชื่อใจ and ไว้ใจ in the Thai song แต่ว่าปกติแล้วมันจะเป็น the bad song มันจะเป็นแบบ the sorry not the bad but I think I think เชื่อใจ is more than ไว้ใจเชื่อใจ more than ไว้ใจเหรอก็เซมเซม because because every time when they use the word เสียใจ then they use the word เชื่อใจมันก็เซมค่ะ actually มันเซม meaning มันเหมือนกันนะมันเหมือนกันจริงๆแล้วเรา we will hear this one น่ะ in the sad song เนาะ for example แบบ the meaning of the song like ผมเชื่อใจคุณผมไว้ใจคุณBut you still have another man อย่างเงี้ยอย่างเงี้ยค่ะ the sad song มันจะเป็นลักษณะเนี้ยนะคะผมเชื่อใจคุณ I love you so much I trust you so much อย่างงี้นะแต่ว่า finally you have another girl แบบอย่างเงี้ยก็จะเป็นแบบนี้นะคะมันก็จะเป็นแบบ sad song มากกว่านะแต่ทีนี้ถ้าเป็นตัวเนี้ยค่ะนับถือเนาะนับถือเนี่ยมันก็จะเป็น respect like for example just now to your grandfather to your father ได้ใช่อ่ะคนไทยค่ะคนไทยนับถือโอเคคนไทยนับถือศาสนาพุทธโอเคศาสนาพุทธก็คือ the Buddhism นะ the Buddhism คนไทยนับถือศาสนาพุทธก็คือคนไทยเนี่ยrespect the Buddhism คนไทยเนี่ย trust the Buddhism แบบนี้เนาะปกติโดมินิกใช้ว่ายังไงคะนับถือศาสนานับถือศาสนาคริสเตียนใช้คำว่าอะไร in English do you use what do you I respect เหรอคะหรือว่า I am I believe ใช่ไหม I believe เชื่อผมเชื่อศาสนาคริสเตียนใช่แต่คนไทยจะถ้าคำว่าเชื่อเนี่ยมัน means belief แต่คนไทยจะใช้คำว่านับถือค่ะคนไทยใช้คำว่า trust ตัวเนี้ยใช้คำว่านับถือเนาะคนไทย trust no you cannot use religion for trust because respect if you just no belief the word is belief respect no respect is you respect
Okay, you respect grandmother, father. Jesus Christ, God, that kind of thing. You respect God. You respect Jesus. Yeah, the prophet. You respect John. You respect Samuel. All that. But if you believe the religion is it's if you are Christian, right? ใช่เชื่อว่าผมเชื่อว่าเข้าใจค่ะเข้าใจผมเชื่อศาสนาคริสเตียนถ้าอย่างนั้น in this context เนี่ยคนไทยจะใช้ไม่เหมือนกันกับEnglish people ที่ English people จะยุดเป็น belief ใช่ไหมคะแต่คนไทยวีจะใช้คำว่านับถือค่ะอ๋อนับถือใช่ใช่ใช่คนไทยจะบอกว่าคนไทยนับถือศาสนาพุทธอย่างเงี้ยค่ะคนไทยส่วนใหญ่คือ most of Thai people นับถือศาสนาพุทธแต่ว่า so you can use นับถือ okay ใช่คนไทยใช้คำว่านับถือแล้วก็คนไทยภาคใต้ค่ะภาคใต้ so when do you use เชื่อว่าคนไทยเชื่อว่าไม่เชื่อว่าถ้าเชื่อว่ามัน not แบบ respect เนี่ยมัน modern นับถือเนี่ยมัน stronger stronger than เชื่อค่ะถ้าเชื่อก็จะเชื่อแต่ sometimes ก็ don't want to believe อะไรเงี้ย sometimes มันก็คือเชื่อเฉยๆอย่างเงี้ยแต่ว่าถ้าเป็นนับถือเนี่ยคือแบบนับถือเลยอ่ะคือแบบ we pray เลยอ่ะค่ะ pray for เลยอย่างเงี้ยนะคะ Jesus Christ ใช่ใช่ถ้าเป็นภาคใต้ของประเทศไทยอ่ะค่ะภาคใต้ก็คือ in the southern part of Thailand เนาะคนไทยเนี่ยก็จะนับถือศาสนาอิสลามนะคะอิสลามมันก็มิกซ์กันนะคะมิกซ์กันจะแต่ภาคใต้ศาสนาอิสลามเนี่ยภาคคนไทยจะนับถือเดี๋ยวนะ how can I say I will say I should say คนไทยภาคใต้นะคะก็จะมีคนที่นับถือศาสนาอิสลามเนี่ยเยอะกว่าเนาะ a lot more than ภาคกลาง more than ภาคอีสาน more than ภาคเหนืออย่างเงี้ยนะคะศาสนาอิสลามส่วนใหญ่ของภาคจะอยู่ทางภาคใต้ของประเทศไทยนะคะถ้าที่กรุงเทพก็จะอยู่แถวแถวลำลูกกาอะไรเงี้ยนะคะแถวแถวแบบลำลูกกาแถวแถวdo you know about เนี่ยมีนบุรีลำลูกกาอย่างเงี้ยเขาก็จะมีเป็นนะคะเป็นเดอะมัสยิดอย่างเงี้ยนะคะที่กรุงเทพก็มีเยอะจริงๆศาสนาอิสลามก็มีทั่วทั้งประเทศอะค่ะก็มีแบบ all of the country เนาะแต่ว่า but the most of people who เป็นคนที่เป็นแบบอิสลามก็จะอยู่ส่วนใหญ่ก็จะอยู่ภาคใต้นะคะอยู่ภาคใต้แล้วก็ศาสนาคริสต์ก็จะเป็นแบบ number 3อะค่ะของประเทศไทยอะก็จะเป็นแบบอันดับที่3นะคะที่นับถือเนาะศาสนาพุทธจะเยอะที่สุดนะคะเป็นแบบ the most ที่สุดแล้วก็ลองมาก็จะเป็นอิสลามแล้วก็จะเป็นศาสนาคริสต์นะคะคนไทยก็บางครั้งคุณนะโตก็งงๆเนาะคือคนไทยอะค่ะโดมินิกเวลาที่เรา was born นะตอนที่เราเกิดมาใช่ไหมคะ we will have but the house register เราก็จะมีแบบเป็นthe birthday อะคะ the birthday register หรอ how can you call that one มันจะเป็นแบบ birth อะyeah I think it's called the register of birth the register of birth นะ yeah. น่าจะใช่คนไทยเรียกว่าสูติบัตรนะคะเวลาที่เราเกิดเนี่ยเขาจะมี religion ให้จะมีแบบศาสนาให้โดยปกติเขาก็จะเป็นศาสนาพุทธศาสนาพุทธพุทธ they will follow mother and father ค่ะ normally นะคะเขาก็จะเป็นใส่เป็นศาสนาพุทธให้เนาะแล้วก็ในลองประเทศมาเลย์ใช่คุณใช่ลองทำ go in the ID card อะค่ะ identity card the ID card เนี่ยคนไทยนะลองทำ go นะเราก็จะมีเขียนว่าศาสนาพุทธด้วยนะคะแต่ว่า right now นะตอนนี้เขาก็ cut it out อะค่ะThey take off the ศาสนาพุทธออกนะคะ from the information of the ID card because of we don't want people in Thailand have got the problem to each other you know like why you separate ใช่ why you separate มีแบบศาสนาอิสลามศาสนาพุทธ because we would like to be unity ค่ะต้องการจะแบบเป็น just one ใช่ต้องการจะใช่ก็เลย take off the information ไป religion information yesใช่นะคะใช่แต่ว่าเวลาเกิดมาก็จะมีแบบเลย when you have got the birth register ก็จะเป็นแบบศาสนามาเลยนะศาสนาก็คือเป็นศาสนาพุทธมาเลยอย่างเงี้ยนะคะตอนที่คุณครูและต่อเกิดมาโอเค when I know everything already and then when I have found my document เนาะศาสนาพุทธWho tell you I would like to be the ศาสนาพุทธใคร tell you who tell you ว่าทำไมคุณครูนาโตะต้องเป็นศาสนาพุทธคือคุณครูนาโตะก็จะ watch the
music video or something like this ใช่ไหมคะคุณหลายๆครั้งเนี่ยก็จะทำเวลาทำ music video อะค่ะwhen they have got the ceremony เนาะเขาก็จะเป็นคริสแบบ go to the church แล้วก็มีแบบเป็นแบบ the Christ มันจะแบบ so beautiful you know มันจะแบบว่า so beautiful like the wedding ceremony ก็จะเป็นแบบว่าเป็น Christ อย่างเงี้ยมันจะแบบ the ceremony มันก็ so beautiful ใช่ไหมคุณนาโตก็ทำไมคนนี้ถึงเป็นศาสนาคริสต์ได้ทำไมเป็นศาสนาพุทธ why they don't allow me to shoot by myself อย่างเงี้ยก็จะคิดแบบนี้ตอนที่เป็นเด็กๆนะ when I was young นะคะตอนที่คุณนาโตเป็นเด็กก็คิดเหมือนกันนะ I will think that why they don't allow me to shoot by myself นะแต่พอโตขึ้นก็โอเค understand เพราะว่า in Thailand เนี่ย we allow you to go to the government and then tell them ว่า you would like to change the religion ก็ไปได้เลย yeah tell them and then change the information ได้เลยนะคะ it okay นะ but you change your name ก็ได้ yeah you change your name is okay but I think now in Thailand you don't need to change your religion because if it's not inside the IC you don't have to change it ก็ so that's why it's easy โอเค if it's not the ID card ใช่ไหมคะID card ไม่ได้ yeah ใช่ถ้าเป็น long time ago อ่ะมันโอเคเพราะว่ามันมี the ID card มัน have got the letter ใช่ไหม to show ใช่ไหมแต่ว่าตอนนี้ค่ะ this time ก็ไม่มีแล้วก็ไม่ต้องบอกก็ได้ you can change แล้วก็ even your document don't change ก็ is okay แต่ it is better to let them change another document ถ้าเกิดว่ามันมีนะ if they got theอะไรอ่ะ the religion to tell because I'll give you for example like someone นะคะ go to another country sometime they pass away there and then the document will tell everyone every information จะ tell it will tell ว่า they will do how they do about the body of you อย่างเงี้ยค่ะเขาก็จะบอกใช่อันนี้ Muslim นะ you need to do it quick as well soIf you don't have that information, so they'll just leave it as it is, you see? ใช่ค่ะใช่เหมือนคนไทยอย่างเงี้ยก็คนไทยเขาก็จะไปแบบ go to the cremation hall แล้วก็ไปเบิร์นเดอะบอดี้อะไรแบบเนี้ยนะคะก็จะเหมือนกันถ้าเกิดว่า we have got the information of yours มันก็จะโอเคมากกว่านะคะแล้วทำไมของคุณนาโตอันนี้ไม่มีMy battery ran out of battery แล้วไม่มี battery แล้วคุณนาโต cannot communicate with people in the อะไรนะ with everyone on my อะไรนะเมื่อกี้ just now on my Facebook นะคะเดี๋ยวคุณนัตโตดูเป็นพักๆแล้วกันนะคะ let me go to have a look about the this one เนาะเดี๋ยวขอดู the Facebook สวัสดีนะคะจอนนะคะสวัสดีจ้าคุณครูนะสวัสดีนะคะโอเคแล้วคุณนัตโตจะทำยังไงให้มันมีเสียง wait a minute ต้องปิดก่อนปิดเสียงโอเคค่ะit's better นะคะand then go back here นะคะjust now นะคะมันจะมีคำว่าเชื่อถือผมเชื่อถือโอเค I will let you to try to make the sentence ค่ะเชื่อถือ trust let's try to make the sentence ผมเชื่อถือผมเชื่อถือธนาคารโอเค ผมเชื่อถือธนาคารว่าธนาคารเนี้ยนะธนาคารเนี้ยโอเค I actually I want to make it longer ผมเชื่อถือธนาคาร how toOkay, I trust the bank to put my money. I know how money is เงิน but then to put is how you put it? ฝากเงินค่ะฝากเงินฝากเงินโอเคใช่ผมเชื่อถือธนาคารฝากเงินผมเชื่อถือธนาคารนี้โอเคผมเชื่อถือธนาคารนี้ I trust ธนาคารนี้ธนาคารนี้ก็คือ this bank this all okay this bank yeah ผมเชื่อถือธนาคารนี้ then นะผมก็เลยไปฝากเงินที่ธนาคารนี้โอเคนะคะผมเชื่อถือธนาคารนี้ผมก็เลยไปฝากเงินที่ธนาคารนี้นะคะตอนนี้ที่ธนาคารที่ประเทศไทยก็บางธนาคารคุณและตกก็ไม่ค่อยจริงๆ it depend on my experience though.คุณนัตโตก็จะชอบธนาคารไทยพาณิชย์นะคะ SCB Bank ธนาคารกสิกรไทยอย่างเงี้ยนะคะ K Bank กสิกรใช่กสิกรแบบใช่กสิกรไทยพาณิชย์กสิกรก็กรุงไทยสยามสยามธนาคาร
Tanaka-san. Tanaka-san. The purple color one. What is it? Purple color. Oh, Siam Commercial. Siam Commercial. Siam Commercial Bank. อันนั้นเป็นธนาคารไทยพาณิชย์ Okay.ธนาคารไทยพาณิชย์in Thai before ไทยพาณิชย์ใช่ SCB Bank SCB Bank SCB ใช่คุณน่าต่อเชื่อถือธนาคารไทยพาณิชย์แล้วก็เชื่อถือธนาคารธนาคาร K Bank กสิกรไทยกสิกรไทยใช่แล้วคุณน่าต่อก็เชื่อธนาคารกรุงศรีกรุงศรีกรุงไทยนะอ๋อกรุงศรีกรุงไทยเนี่ยคุณน่าต่อก็ชอบนะธนาคารกรุงเทพอย่างเงี้ยนะคะก็จะมีแบบ Big 5of the ธนาคารนะที่คุณนาโตะเชื่อถืออ่าอย่างเงี้ยเห็นไหมยุดเชื่อถือ in this situation is okay นะคะแต่เราจะไม่ใช้คำว่าเชื่อ we don't use believe ถ้า believe มันจะเป็นแบบ like you think about something like the spirit things or believe about something no you cannot the bank bank cannot you cannot believe the bank see there's no such thing as believing the bankYou only trust the bank, is it? Trust the bank cannot believe, ใช่ไหม Okay, เข้าใจ เราจะไม่เชื่อแบบนั้นนะแต่เราจะเชื่อถือธนาคารนะโอเคนะคะทีนี้มันจะมี the next one นะคะ just now นับถือค่ะนับถืออันนี้นะคะถ้านับถือเนี่ยมันจะ use with the เป็นแบบ like the respect people อย่างเงี้ยนะคะ religion ก็ได้นะ in Thai นะ in Thai word นะคะจะเป็นนับถือ religion ก็ได้นะคะโดมินิกจะแต่งประโยคว่ายังไงคะนับถือผมนับถือครูนาโตโอ้ขอบคุณมากค่ะขอบคุณมากเลยผมนับถือคุณครูนาโตอันนี้ได้นะอันนี้ได้ we respect about the teacher อย่างเงี้ยได้นะคะใช่ผมนับถือคุณครูนาโตอย่างเงี้ยได้นะคะโอเค and how about this one ค่ะเชื่อใจเชื่อใจ or ไว้ใจผมเชื่อใจโรงเรียนบริการโรงเรียนบริการคือโรงเรียนอะไรคะโรงเรียนบริการ service หรอ the service of the school อย่างเงี้ยเหรอคะผมเชื่อใจโรงเรียนบริการใช่ผมเชื่อใจบริการโรงเรียนบริการของโรงเรียนผมเชื่อใจบริการของบริการของโรงเรียนใช่ okay, ผมเชื่อใจบริการของโรงเรียนอย่างเงี้ยนะคะโรงเรียนผมเชื่อใจผมไว้ใจก็ได้ค่ะผมไว้ใจ maybe the hotel that you stay ใช่ไหมคะ the hotel that you stay in Bangkok you always come here all the time because you trust someone there you trust the hotel อย่างนี้นะคะใช่ใช่ไว้ใจโรงแรมนี้นะคะผมไว้ใจโรงแรมนี้ผมเชื่อใจthe staff here ผมเชื่อใจพนักงาน we call staff เนาะใช่ผมเชื่อใจพนักงานที่นี่นะคะผมเชื่อใจพนักงานที่นี่ใช่พนักงานครับพนักงานที่นี่นะคะก็คือyou trust something like this and ตอนนี้ค่ะที่ประเทศไทย so okay เชื่อใจ is for people ไว้ใจ is for things right ไว้ใจก็ for people ได้ไว้ใจ for people ก็ได้ค่ะ but ไว้ใจ is more like for the service of the person but เชื่อใจ is for the person right เชื่อใจคุณไว้ใจคุณไว้ใจ because just now you said ไว้ใจโรงเรียนไว้ใจโรงเรียนไว้ใจจริงๆแล้วไว้ใจมันคำว่าไว้ใจโรงเรียนเนี่ย actuallyin our meaning อะค่ะมันมีคำว่าเชื่อใจกับไว้ใจเนี่ยมันเป็นแบบ the service of the school or the teacher of the school มากกว่าเวลาที่เราไว้ใจหรือเชื่อใจอะค่ะเราจะไม่ได้ cannot ไว้ใจหรือว่าเชื่อใจ the school อย่างเงี้ยไม่ใช่ school แต่มันจะเป็น the service of the school or the people at the school อย่างเงี้ยนะคะจะเป็นลักษณะนี้นะคะคำว่าเชื่อใจกับไว้ใจจริงๆมัน use both อะค่ะมัน toเนี่ยเชื่อใจกับไว้ใจอ่ะมัน same meaning นะคะ same meaning เนาะทีนี้ตอนนี้ค่ะที่ประเทศไทยนะคุณนาโตะเล่าให้ฟังตอนนี้นะที่ประเทศไทยนะคะ we have got the electric ใช่ไหม the electrician sorry electrician okay electrician ก็คือการเลือกตั้งโอเคนะคะ in Thai การเลือกตั้งก็คือ vote ใช่ไหม vote vote
LT vote นะ vote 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 นะ vote for me อะไรดีนะอ่ะโอ้ vote okay อันนี้ก็คือเป็น electrician ใช่ไหมคะอ่ะตอนนี้พี่ election not electrician election sorry okay election งงนะมันเป็น election นะ no election okay that's why you say vote ไม่ vote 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 election อ่ะประเทศไทยมี election ค่ะมีการเลือกโอเคการเลือกตั้งถ้าเกิดว่า you go everywhere ที่ประเทศไทย you will find the you will find the sign of the peopleDo like this, and then number, number one, number two, number three, okay? And then do like this, yeah. Number one, number two, number three, นะคะ แล้วก็ที่ประเทศไทย poster, ใช่ poster, ใช่นะคะ แล้วก็ on the poster เนี่ยนะคะ เขาก็จะมี the word like เชื่อใจ ไว้ใจ something like this นะคะ เชื่อใจเรา ไว้ใจเราแบบนี้นะคะ แล้วก็ที่ประเทศไทยเนี่ยมันจะมี the truckWe call the pick up truck ค่ะ with the oh they put the announcement one right ใช่ใช่ใช่แล้วก็ announcement แล้วก็มันก็จะเป็นแบบ the speaker นะแล้วเขาก็บอกว่าจะใช่ใช่เชื่อใจเราไว้ใจเรานะคะอะไรที่จะโอ้ okay yeah คุณตกก็คิดเลยเชื่อไม่ได้นะไว้ใจไม่ได้นะ the politician ของประเทศไทยนี่ใช่ใช่ไม่ได้เลยไว้ใจไม่ได้เลยนะเพราะว่าแบบโห a lot of corruption ที่ประเทศไทยจริงๆเยอะมากนะคะก็เขาก็จะแบบไว้ใจเราเชื่อใจเราเลือกก็คือโหวตนะคะโหวตแบบ you should be should the number blah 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 นะคะเลือกเบอร์ 1 2 3 4อะไรก็ว่าไปนะแล้วก็ they will tell us about the policy that the policy of their party นะเขาก็จะบอกแล้วเขาก็จะบอกว่าให้เชื่อใจเขานะให้เชื่อใจเขาให้ใจเขานะคะแต่ว่าเชื่อได้หรือไม่ได้คนไทยรู้นะคนไทยจะรู้ว่าไม่เชื่อ cannot trust นะ sometimes เนอะโอเคนะคะแล้วก็ the next one ค่ะ the next one เอาคำว่า believe ค่ะ Dominic คำนี้นะคะ believe believe ตัวนี้นะผมเชื่อว่าผมเชื่อว่านะคะผมเชื่อว่าคุณครูจะตอบเป็นผู้หญิงฉันเชื่อว่าก็ได้ค่ะผมเชื่อว่าฉันเชื่อว่าโอเคCan you say ผมเชื่อว่าผมเชื่อว่าอะไรดีอันนี้ no any more ผมเชื่อว่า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 ผมทำไมเอ่ยผมเชื่อว่าผมเชื่อว่าผมนะใช่ I believe in myself โอเคอันนั้นคือผมเชื่อตัวเอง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 โอเคตัวเองโอเค I believe in myself นะคะอันนี้คือโอเคผมเชื่อว่า must be something else โอเคผมเชื่อว่า Do you have any belief in your country Yeah I have how you say ผมเชื่อว่า I believe in God ผมเชื่อว่าพระเจ้าโอเคพระเจ้าพระเจ้าโอเคพระเจ้าผมเชื่อว่าพระเจ้าโอเคผมเชื่อว่าอ๋อ you believe in God โอเคผมเชื่อ this one we call ผมเชื่อพระเจ้าcannot ผมเชื่อพระเจ้า with our ผมเชื่อพระเจ้าโอเคผมเชื่อพระเจ้า I believe in God ผมเชื่อในพระเจ้าโอเคในก็คือ in ในผมเชื่อในพระเจ้าโอเคโอเคผมเชื่อในพระเจ้าโอเคอ่ะคนไทยนะคะคนไทยก็จะเชื่อว่า just now เนาะพอดีเมื่อกี้พี่เจเขารีบแบบ go bye bye นะคะ go to bye bye คุณ so can I say like this can I say ผมเชื่อว่านีคุณผมเชื่อว่าผมเชื่อว่านีคุณคืออะไรคะ what is นีคุณนีคุณนี means in you ผมเชื่อในผมเชื่อในคุณใช่ผมเชื่อในคุณ then how you use ผมเชื่อว่า then ผมเชื่อว่ามันมีแบบ for example คนไทยเชื่อว่า I didn't tell about the story อย่างเงี้ยค่ะ tell like คนไทยเชื่อว่า tell the story like the gecko when they make the sound gecko คนไทยเชื่อว่าเวลาที่ when you see the gecko มันส่งเสียง gecko อย่างเงี้ยนะห้ามออกจากบ้าน don't go outside นะอย่าออกจากบ้านเพราะว่ามันจะเป็น bad luck มันเป็นแบบโชคไม่ดี อย่างเงี้ย tell about the story ผมเชื่อว่าอย่างเงี้ย and then tell the story แต่ถ้าผมเชื่อใน I love in you I believe in you ผมเชื่อในคนผมเชื่อผมเชื่อในพระเจ้า I believe in God นะคะโอเคผมเชื่อโอเค
คนไทยเชื่อว่านะคะ just now พอพี่เจเขาบ๊ายบายนะคุณคุณนาโตะเลย didn't cannot explain เนาะคุณคุณนาโตะจะเล่าให้ฟังว่าคนไทยอะค่ะคนไทยเนี่ยจะเชื่อคนไทยจะเชื่อว่านะคะจะเชื่อว่ากรรมนะคะกรรมก็คือการกระทำใช่ไหมคะคือ the action เนาะกรรมมันแบบมันมีจริงคือแบบ is the real thing นะถ้าค่ะ ifถ้าเราทำความดี if we make the goodness ใช่ไหมคะถ้าเราทำความดีเราก็จะได้รับคือ receive โอเคเราก็จะได้รับสิ่งที่ดีๆนะ the goodness thing นะ we will receive the goodness things แต่ถ้าเราทำความชั่วก็คือ the bad thing if we do the bad thing แบบเนี้ยตามความชั่วเราก็จะได้รับสิ่งไม่ดีนะก็คือ the thing ที่มันแบบเป็นแบบ the bad thing ก็คือ go to your life แบบนี้แล้วนะ also แล้ว this one mean also แล้วคนไทยก็เชื่อว่าถ้าเราทำความดีใช่ไหมคะ when we pass away ตอนที่เราตายไปแล้วนะคะ we will go to the heaven เราจะ our spirit นะคะวิญญาณคือ spirit วิญญาณของเราจะขึ้นสวรรค์ go to the heaven จะขึ้นสวรรค์โอเคแต่ถ้าเราทำความชั่ว we do the bad things the bad karma ใช่ไหมคะเวลาที่เราตายไปวิญญาณของเราก็จะตกนรกตกก็คือแบบ drop แล้ว you drop or you fail ลงไปที่แบบ the hell นะตก means fall fail ใช่แบบตก mean แบบแล้ว you put, drop you have got something you drop something on the floor ตกก็ตกอย่างเงี้ยนะตกก็คือจะตกนรกนะคะนรกก็คือเป็น the hell ใช่คุณครูนะโตอยากรู้ว่าที่for the Christian Christian เนี่ยศาสนาคริสต์เนี่ยค่ะเขามีขึ้นสวรรค์ตกนรกเหมือนกันไหมเซมไหมเหมือนกับคนไทยเหมือนกันเหมือนกันที่สวรรค์เหมือนกันนรกเหมือนกันมีสวรรค์มีนรกเหมือนกันใช่ไหมคะใช่ใช่คนไทยเชื่อแบบนี้ค่ะโดมินิกคนไทยเชื่อว่าเวลาที่เราพาสเวย์นะตอนที่เราตายไปใช่ไหมคะมันก็จะมีวีคอยยมทูตเนี่ยอะไร the devil แบบเนี้ยนะคะจะเป็นยมทูตเป็นแบบ the person who wear the red มันจะเป็นแบบ the old fashion one อ่ะเป็นแบบ the red short เป็นแบบ old fashion one นะIn Thai วีคอยจงกระเบนเดี๋ยวคุณคนะโตะให้ดูนะอันนี้คือจะให้ดูว่า the way to you เชื่อ what just now you said the word devil how you call the devil the devil คนไทยเรียกว่ายมบาลนะคะยมบาลเอายมทูตโอเคยมทูตโอเคยมทูตโอเคยมทูตออยมบาลนะคะยมทูตมทูตโอเคยมทูตแป๊บนึงนะคะทูตก็คืออะไร the person who bring you there นะคะคุณครูนาโตให้ดูจงกระเบนอันนี้ I don't know the word in English จงกระเบน this one เนี่ย how do you call this one in short ไม่ใช่ช็อตอะมันเป็นแบบ the old fashion one อะมันเป็น the old fashion one อะของผู้ชายอะ the man แบบนี้อย่างเงี้ยค่ะอย่างเงี้ยค่ะ this one เนี่ย you don't call short ใช่ไหมอะแต่ว่า no this not short จ้ะ this is like ไม่รู้ I don't know how you call this in Thai we call จงจองงอจงกระบอเอนอเบนแบบนี้นะจงกระเบนแบบนี้นะจงกระเบนใช่ yeah. วิคอจงกระเบนเนี่ยนะคะจงกระเบนเนี่ยดีที่สุดที่สุดจงกระเบนนะคนไทยจะเชื่อว่านะตอนที่เราพาสเวย์ค่ะตอนที่เราตายไปก็จะมียมมาทูตค่ะยมมาทูตยอโอมอยมแบบนี้ยอโอมอยมยมมะทูตทหารต่อเต่าโอเคยมมาทูตแบบนี้ค่ะนี่คือยมมาทูตนะยมมาทูตก็คือโอ้อ่าอันนี้คือยมทูตเนาะแต่จะไปเป็นยมทูตที่จะพาให้เราไปที่ go to the hell นะคะไปลงจะไปที่นรกนะคะนรกก็จะเป็นนรกก่อนนรกนรกก็คือ the hell แบบนี้ก็คือจะเป็น the hell แบบนี้นะคะอันนี้คือคนไทยจะเชื่ออย่างนั้นนะคนไทยจะเชื่อว่านี่ready picture เห็นไหมเป็นแบบยมทูตก็คือจะเป็นแบบนี้เนาะแล้วก็จะแวร์ the short แบบเนี้ยจงกระเบนสีแดงคนไทยจะ but he's wearing shorts ใช่จะเป็นแบบ the short แบบจะเป็นแบบ มันเป็นแบบ the Thai style short อะค่ะสีแดงแบบนี้ต้องเป็น the red one ด้วยนะต้องเป็น the red color it's like yeah it looks like the WBC short like that the people playing the คุณไทย like that
คนไทยมวยไทยไม่ไม่มวยไทยมวยไทยมวยไทยใช่ไหมใช่เดี๋ยวมวยไทยใช่ไหมเดี๋ยวมวยไทยช็อตไปนะคุณครูนะตัวหาไม่เจอนะหาไม่เจอแต่ว่ามันจะมีแบบมีเยอะนะคะอ่ะก็จะเป็นแบบเนี้ยไลฟ์ใส่มันมวยไทยใช่ไหมไม่ใช่จะเป็นจงกระเบนค่ะเป็นจงกระเบนนะจงกระเบนจององอจงเมื่อกี้นี้นะจงกระเบนใช่เป็นแบบนี้นะคะจงกระเบนอย่างเงี้ยนะคะสีแดงจะเป็นจงกระเบนสีแดงแบบนี้นะคะอย่างนี้นะไลดี้นะคะไลดี้นะอ่ะแล้วเราก็จะคนไทยจะเชื่อว่าเวลาที่เราทำไม่ดีอะเราทำความชั่วเนาะคนยมทูตค่ะเขาก็จะเป็นคนที่แบบใส่จงกระเบนสีแดงนะแล้วก็ไม่ใส่เสื้อ don't wear anything นะไม่ใช่ don't wear t-shirt sorry ไม่ใช่ don't wear anything wear จงกระเบนโอเคนะ wear จงกระเบน and then don't wear the shirt don't wear the shirt เนาะอ่ะแล้วเขาก็จะพาเราไปที่go to the hell ค่ะไปที่นรกค่ะนรกนรกนรกไปที่จะไปที่นรกนะคะเดี๋ยวคุณครูนะตัวหาภาพไม่เจอเนี่ยแบบเนี้ยอย่างเงี้ยนะคะ like this picture เนาะอย่างเงี้ยค่ะก็จะเป็นนี้แล้วก็ go to the hell แล้วก็เป็น on what have you done ถ้าเราทำไม่ดีถ้าเราทำไม่ดีก็จะแบบตกนรกนี่อันนี้นะตกนรกนะคะก็จะ go to the hell นะดรอปลงไปที่ the hell แต่ถ้าทำความดีนะคะก็จะ go to theHeaven ก็จะไปที่สวรรค์นะคะไปที่สวรรค์ใช่นะคะแล้วสวรรค์เราเรียกว่าเป็นเทวดาอย่างนี้นะคะเทวดาเป็นแบบเทวดาแบบนี้นะคะก็จะสวยก็จะแบบว่า the อะไรอะ the picture the body ของเทวดาก็จะแบบว่า so beautiful แบบนี้อย่างนี้เลยเห็นไหม if you notice when you go to the Thai temple ค่ะ especially the ที่วัดพระแก้วเนี่ยจะเห็นespecially in the like the funeral ceremony of the royal family อะค่ะของคนไทยเนาะก็จะเห็นแบบเนี้ยเป็นแบบ the picture อย่างเงี้ยนะคะเป็นแบบอย่างเงี้ยนะคะเป็นแบบเทวดาก็คือเป็น angel นะเขาก็จะมา pick up the อะไรอะ pick up the spirit ของ the royal family แล้วก็ go to the heaven แบบเนี้ยค่ะอันนี้ก็จะเป็นที่คนไทย believe นะถ้าเป็นเนี่ยเป็นเทวดาก็คือจะเป็น ladies นะคะมี the frame ออกมาที่ the head แบบนี้นะคะเนี่ยอย่างเงี้ยนะคะก็จะเป็นแบบเทวดาอย่างนี้เนาะอันนี้ for example แล้วคุณนะโตเล่าให้ฟังนะก็จะแบบ beautiful คนไทยก็เทวดาก็จะ so beautiful นะคะก็ไม่น่ากลัวถ้าทำความดีก็จะไปที่สวรรค์อย่างนี้ทีนี้in the hell ของคนไทยนะคะก็จะมีเป็นแบบ many layer many part of the hellจะมีหลาย part of the hell เลยใช่ถ้าเกิด for example like you go you เดี๋ยวนะคุณนะโตให้ดูมันจะมี this part we call กระทะทองแดงแบบนี้we call กระทะทองแดงอันเนี้ยค่ะจะเป็น one part of the people ที่แบบทำไม่ดีนะคะก็จะ go to the big pot เลยค่ะคนไทยก็จะเชื่อว่าคนที่ทำบาปมากๆนะคะเราก็จะไปที่นรกใช่ไหมคะบางคนก็someone นะ someone ก็ doing the bad thing like kill the animal or something like this นะคะก็จะ go to the big pot แบบนี้the big pot ซึ่ง the big pot ก็จะมีแบบมีของเหลวอะค่ะ inside จะเป็นแบบ the hot liquid มันจะเป็น the hot liquid นะคะก็เขาเรียกว่าเป็นอาทองแดงแล้วก็ถ้าเกิดว่า you have got a lot ofHusband, not a lot of husband. How can I say? I mean, if you married already, you didn't divorce yet, okay? You didn't divorce yet, and you have got the You have got another wife. You didn't divorce yet, and you have got another wife. แบบเนี้ยนะคะ Or you are the girl, you are the woman. แต่ว่า you still didn't divorce yet, but you, at the same time you have got another husband. แบบเนี้ยก็จะไปที่มันจะเป็นต้นงิ้ววิเคราะห์ต้นงิ้วค่ะปีนต้นงิ้วเดี๋ยวนะต้นงิ้วแบบนี้ in the heaven นะคะ in the heaven ต้นงิ้วนรกแบบนี้โอเคเดี๋ยว let me show you the picture มันก็จะเป็นแบบนี้ค่ะก็จะต้อง go to climb up the ต้นงิ้วก็คือจะเป็น the plant with the thorn a lot of thorn แบบเนี้ยมันจะเป็น another part ของต้นงิ้วจะเป็นแบบนี้เนาะก็จะมีเยอะมีหลายแบบมีแบบเป็นแบบthe zone of the red hot pot the zone of the ต้นงิ้วอย่างเงี้ย the zone of มันก็จะมีแบบหลายที่นะคะที่แบบ for and then in the นรกนะคะ in the hell ก็จะแบบ get the suffering แบบนี้ทีนี้ my question is for the Christian okay
for Christian people เนี่ย in the hell เนี่ยมันเป็นแบบ the past like ของ the Buddhism belief ไหมเป็นเหมือนกันไหมคะ no they for Christian belief the hell is just one hell there's no like as long as you do anything that'sAgainst God, like for example, killing people, you are a thief or you are a murderer, you are killing animals, or you do all the bad things, very, very bad things, not just plain bad things like you are naughty to your mother, not this kind of bad, but very bad, against like criminal laws. So you are in Christianity, you go to hell.โอเคแต่จะไม่เป็นแบบเดอะโซนอย่างนี้เหมือนของประเทศ no ไม่มีโซนไม่มีโซนใช่ไหมของคนไทยก็ไม่มีโซนไม่มีโซน because there's only one devil in that area only so the devil will control the hell whole hell he will give you hell in hell โอเคแล้วเดี๋ยวยมทูตก็คือเดี๋ยวยมทูต is the people who deliver theอะไรอ่ะ yeah, the spirit yeah. นะคะ the spirit ใช่ from the dead people ไปที่ another place อ่ะไปที่ the hell อันนั้นเรียกว่าอะไรคะ in English ซาตานเหรอซาตาน yeah Saturn yeah Saturn is Saturn S-A-T-A-N he is the the leader of the devil yeah he's the leader, the leader of the devil yeah if the devil is the people who deliver the spirit go to the no there are different devils but Saturn is the he's the head of the whole group you see so some of the devils they are not so powerful but Saturn is very powerful Saturn was an angel before because he disobeyed God and God sent him to hell see โอเคใช่like HadesLike so, another we call Saturn as one is a plain word for Saturn, but his name is actually Lucifer. Okay. I see. ที่เมืองไม่ใช่เมืองไทยของ for the Buddhism belief ค่ะพวกเราจะ believe ว่ามันจะมียมทูตใช่ไหมคะเป็นยมทูตคือ the person who bring you to the hell and when you go to the hell you need to go to this one ค่ะจะต้องมาที่นี่นะคะอันนี้เป็น just now ยมบาลใช่ไหมยมทูต just now ยมทูตอันนี้จะต้องเป็นยมบาล you see you just now you mentioned that you have that if you committed adultery that means you are married you have an affair outside your marriage and then when you pass away then you have to climb the tree with thorns in Christianity I meanAdultery is a big sin, so you'll be in hell. There's no such thing as climbing the thorns and all that. Yeah, you don't have to do that. Okay. Yeah. เนี่ยค่ะที่ของคนไทยก็จะมีแบบอย่างเงี้ยค่ะจะมีเป็นอันนี้จะเป็น the head of the อะไรล่ะ the head of the devil จะเป็น the head of the devil นะคะก็จะมี just now เนี่ยเป็นยมทูตใช่ไหมคะยมทูตจะมาเป็นแบบ the person who pick you up to the hell อย่างนี้แต่ว่าถ้าเป็นยมบาลนะคะยมบาลก็คือจะเป็นคนนี้ค่ะจะเป็น the like the judge ค่ะ the judge when you go to the hell ใช่ไหมมันจะมี the judge คือเขาจะ there's a judge in the hell ใช่จะเป็น the judge in the hell the judge will tell you ว่า okay they will show you about okay this is the bad thing that you have done in your lifethis is the good thing this is the good thing and then he will just what this person ต้อง go to the heaven or go to the hell like that stay in the hell or go to the heaven อย่างนี้แล้วเขาก็ he ก็ just when after he just ปุ๊บก็ if depend on the spirit ว่า the spirit ถ้าเกิดทำแบบ very bad karma ก็ you ก็ go to the maybe you go to the pot maybe you go to the อะไรนะ climb up the thorn tree In Christianity, it's not you go straight to hell first. When there's a person to judge you, but normally he's God's server or God will send someone to tell you you did bad thing and then you go to hell. The God will tell you, ใช่ไหม? The God will tell you what you did the bad thing. He's a judgment, yeah. He's a judgment. คนไทยเป็นแบบคนไทยจะไม่ go to the heaven first คนไทยจะ go to the hell first and then ยมบาลจะบอกว่า
ซูเปอร์บานจะบอกว่าโอเค you are the good person but go to the heaven อย่างนี้จะเป็นไลดี้นะคะจะเป็นเลยนะอันนี้จะเป็นแบบคนไทยเชื่อว่าโอเค we call เชื่อว่าเชื่อว่าคนไทยเชื่อเรื่องวิเคราะห์บาปกรรมอะค่ะบาปกรรมก็คือการทำแบบ the good karma กับ the bad karma เนี่ยวิเคราะห์กรรมเนาะบาปกรรมการทำบาปกรรมคือแบบไม่ดีอย่างเงี้ยนะคะทำบาปทำกรรมคือแบบไม่ดีแต่ถ้าทำดี go to the heaven ก็คือจะขึ้นสวรรค์เป็นแบบนี้นะคะโอเคอันนี้ก็คือ just now ที่คุณครูณโตสอนไปเนาะ we go to the heaven กันต่อไปนะคะ this one อันนี้นะคะอันนี้เนาะเกลียดโอเคดิเกลียดว่าเกลียด means hate โอเค hate นะคะเกลียด means hate so ผมเกลียด I hate โอเค I hate ผมเกลียดมันจะมี another word ค่ะ another word เนี่ย we call ขี้เกียจ have you heard ขี้เกียจ yep ขี้เกียจถ้าขี้เกียจ means lazy โอเคขี้เกียจ means lazy มัน the word มันสิมันแบบ different นะคะเห็นไหมอันเนี้ยกอไก่วันนี้ผมขี้เกียจวันนี้ผมขี้เกียจเรียนภาษาไทยsomething like thisนะคะวันนี้ผมขี้เกียจผมขี้เกียจตื่นเช้าอย่างเงี้ยนะ I'm very lazy to wake up early in the morning อย่างเงี้ยนะตอนเช้าใช่ตอนเช้าผมขี้เกียจขี้เกียจนะคะแต่ถ้าเกลียด means hate โอเคเกลียดมัน the wording มันแบบผมขี้เกียจคุณณโตเขียนผิดนะขี้เกียจมันไม่มีตัว L นะ this one มันต้อง cut the L out นะคะไม่มี L นะคะขี้เกียจไม่มี L นะคะ there is no L เนาะ G-I-A-T นะคะขี้เกียจเขียนแบบนี้in Thai ขออีขี่ไม่โทขี้กอเอียจอจานนะกอเอียจอเกียจขี้เกียจแต่ถ้า this one ค่ะเกลียดกอลอลิงกอลอเอียดอเกลียดเกลียดเกลียด means hate นะคะ for example like this one นะมอลอแองอมะแรงมลเกลียดแรงมะแรงค่ะนดแมลงมะแรงมะแรงอันว่ามะแรงแรงนะมะแรงแองอมะแรงมะแรง means insect นะคะมะแรงสออาปอสาบมะแรงสาบคือ cockroachอย่างนี้มแมลงสาบคือ cockroach นะคะ and this one ค่ะมอแองอแมงแมงแมง and มแมลงมัน different นะคะถ้ามแมลง if มแมลงเนี่ยมันจะมี sick legs มี sick legs มแมลงจะมี sick legs spider แต่ถ้า spider แมงมอแองอแมงแมงจะมี8 legsนะแมงมี8 legs ถ้าเกิดแมลงมี6 legs นะคะแมลงสาบ and แมงมุมโอเคแมงมุมคือ spider แมงมุมแมงมุมนะคะคือ spider so this one ค่ะคอโอนอคนคนมอไอไม้ไม่เอกไม่ดอีดีคนไม่ดีคนไม่ดีก็คือเป็นแบบคนคือ person ไม่ดีคือ not goodthe person ที่แบบ not good นะคะเป็นแบบ the bad person อย่างเงี้ยคนไม่ดีนะคะ and this one ค่ะอันนี้เป็นคนกอโอโกหอโอกอหกคนโกหกก็คือ the liar โกหกไอ้อ๋อโกหกใช่คนโกหกก็คือ the liar นะคะ and then this one ค่ะ this one คือตออือนอตื่นไม่เอกตื่น means ตื่น means ตื่น means wake up ตื่นชอเอาเช้าไม่โทรเช้าตื่นเช้า wake up early in the morning อย่างเงี้ยตื่นเช้านะคะตื่นเช้าใช่ตื่นเช้าคือ wake up early in the morning and here is ทออานอทานออาอาหออารอหารทานอาหารทำอาหารรอใช่ทำอาหารชอเอาเช้าไม่โทรเช้าทานอาหารเช้าทานอาหารเช้า means eat breakfast eat breakfast ใช่ eat breakfast นะคะทานอาหารเช้า Dominic here okay Dominic here eat ใช่ไหมกินใช่ไหมกินอาหารเช้ากินอาหารเช้ากินก็ได้ทานถ้าเกิดคำว่าทานมันจะ more polite ทำอาหารเช้าทำอาหารเช้า is also you prepare breakfast right อันนั้นทำได้สิทำทอทหารสระอำทออ๋อโอเคๆทำโอเค this is ทานนะคะทานอาหารเช้า means มัน is mean กินนะคะแต่ว่ากินเนี่ยมันแบบมัน
more polite than kin than kin ใช่มัน more polite นะคะแต่มันก็แบบso this one is actually having breakfast having breakfast ใช่แต่ถ้า eat breakfast คือกินใช่ไหม eat breakfast คือกินใช่ this having breakfast ใช่โอเคค่ะโอเคได้ได้อ่ะอันนี้นะคะปอไอไปทออำทำงออานองานไปทำงานไปทำงานทำงานวุ่นไปทำงานไป go ก็ไปทำงาน go to work ใช่ไปทำงานคำว่าทำเนี่ยค่ะทออำทำเนี่ยโดมินิกคะทออำทำเห็นไหม just now ถ้าทำอาหารเช้าทออำทำเนี่ยทำมันแปลว่าดูค่ะดู your breakfast prepare your breakfast อย่างเงี้ยทำอาหาร cooking ค่ะทำอาหารนะคะทออำทำจะเขียนอย่างนี้แต่ถ้าทานทออานอทานเขียนแบบนี้โอเค having breakfast แล้วทานอาหารเช้าไปทำงานไปทำงาน go to โอเค and then this oneออาบออาบโอบออาบนออำนำไม่โทน้ำอาบน้ำอาบน้ำโอเคอาบน้ำ breathing น้ำนะคะอาบน้ำเนาะอาบน้ำเนาะอ่ะ and then นะคะ then we will try to make the sentence เนาะผมเกลียดโอเคผมเกลียดเกลียดอะไรผมเกลียดอะไร for example คุณครูณโตเกลียดแมลงสาบคุณครูณโตเล่าให้ฟังแมลงสาบคือ cockroach ค่ะคุณครูณโตเล่าให้ฟังว่าคุณครูณโตเนี่ยเกลียดแมลงสาบมากนะเกลียดแมลงสาบมากวันเดย์นะมีอยู่วันหนึ่งคุณครูณโตเนี่ยไปทำงานที่อโศก station you know สุขุมวิทใช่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 แล้วที่กรุงเทพเนี่ยค่ะเวลาที่ฝนตกนะ when they have got the raining ใช่ไหม when they have rain มันจะ flood อะมันจะมีแบบมันจะ flood นี่แมงสาบ a lot อะจะมีแมลงสาบแบบออกมาจาก the drain the for drain นะล่อท่อระบายน้ำ and then you know when it flood เนี่ยมันแบบ the high level เนี่ย like your knee อย่างเงี้ยประมาณ about your knee แล้ว you need to walk from the building in the middle of theอโศกนะคะ of the อโศก area นะ to the อะไรอะ to the MRT or BTS อย่างเงี้ยนะคะมันก็แบบ such a long time ใช่ไหมคะ and then when you walk นะคะ along the road นะ with the flood นะ in the flood you walk in the flood ใช่ไหมแมลงสาบนะคะมันก็จะแบบ come to you มันก็จะ try to swim แล้วก็ go to you คือแบบคุณก็จะแบบมันน่ากลัวมาก it's so scary มากเลยนะแล้ว when you don't if you don't want to go to the แมลงสาบใช่ไหมคะ you don't want to walk on the road ใช่ไหม because of มันมีแบบ the car ใช่ไหมมันมี the car ที่มันจะต้องแบบ try to drive อย่างงี้ you need to walk on the footpath not inside the road you need to walk on the footpath when you look at the wall when you look at the wall and then every wall เนี่ยนะมันก็จะแมลงสาบมันก็จะแบบเต็มเลยแมลงสาบแมลงสาบแมลงสาบอันเดียวใน the wallpaper you know I'm so scary คุณครูนะตกเกลียดแมลงสาบและกลัวแมลงสาบมากนะกลัวก็คือ scare นะคะ scare แต่ถ้าเกลียดคือ hate นะเกลียดแมลงสาบและกลัวแมลงสาบมากคนไทยเชื่อว่า just now it เชื่อใช่ไหมคะ it believe เนาะคนไทยเชื่อว่ายิ่งเกลียดนะยิ่งเจอโอเคยิ่งเกลียดยิ่งเจอ it mean as much as you hate it will go to you you will find it a lot อย่างเงี้ยนะยิ่งเกลียดยิ่งเจอมันก็จะมาเยอะมากเลยค่ะคุณมันก็จะแบบมันรู้ว่า this person เกลียดมันก็จะ go to you นะ try to climb up your body คือคุณนะตกไม่โอเคนะเกลียดแมลงสาบมากนะคะที่กรุงเทพเวลาที่น้ำท่วมโดมินิกต้องระวังเนาะต้องระวังนะคะแล้วก็มันมีครั้งหนึ่งค่ะคุณครูณโตเนี่ยไปที่สวนจตุจักรนะคะ JJ Park เนาะนะ JJ เดอะ JJ Market นะคะคุณครูณโตไปเดินที่สวนจตุจักรแล้วก็ที่สวนจตุจักรเนี่ยตอนที่ฝนตกเซมค่ะ มันก็ฝัดนะเวลาที่มันฝัดมันก็จะมีแมลงสาบใช่มั้ยคะมันก็จะแบบมาเต็มไปหมดเลยคุณครูณโตก็กลัวมาก I try to sit down on the lampon the lamp with every people นะคะ a lot of people ก็ sit down over there sorry stand up over there I try to stand there as well แต่ว่าค่ะ
the แมลงสาบนะคะ the cockroach นะคะมันก็ shoot the people อ่ะตรงนั้นเนี่ยนะคะ on the lamp ตรงนั้นเนี่ย I think about 20 or 30 people เนี่ยนะที่แบบอยู่ on the lamp เนี่ยนะ but only me that I shoot sorry only me that the cockroach shoot นะคะมันก็เข้ามาหาคุณคุณนาโตะค่ะมันก็ try to swim แล้วก็ go to my shoe like...มันก็มาที่ my shoes นะคะแล้วคุณนาโตะ wear the long pants you see why the long pants it go inside my pants and then oh my god you know the moment at that moment I cannot scream you know because of about 30 people set up there and then คุณนาโตะ cannot scream but I hate it the most and thenI try to tramp and then I hope it will gone and if it not gone เนี่ย I แบบ you know I'm gonna shock นะจะเป็นแบบนี้เลยคุณนาโตะเกลียดแมลงสาบมาก This one is the way that I hate okay คุณนาโตะเกลียดแมลงสาบนะคะแม่ของคุณนาโตะค่ะ my mom แม่ของคุณนาโตะเกลียดแมงมุมก็คือ spider แมงมุม is spider it's a spider นะคะที่ถ้าเกิดว่าเป็นที่ประเทศไทยค่ะ the spider มันก็จะ so small เนาะแต่ว่า some area ที่มันแบบ it's very wet อะค่ะ it's the wet area like in the forest อย่างเงี้ยมันก็จะเป็นแบบ the wet area มันก็จะแบบ the spider ก็จะ a little bit big อย่างเงี้ยก็จะตัวใหญ่อย่างเงี้ยนะคะที่ภาคใต้ค่ะ in the southern part of Thailand you know มันก็จะแบบเป็นแบบ the rainy season all the time แบบนี้มันก็จะ wet นะคะมันก็จะเป็นแบบว่า the wet area มันก็จะเป็นแบบ the big spider แล้ว my mom เนี่ย was born in นครศรีธรรมราชนะ so she found the big spider a lot นะ so she แบบ so scared about that one นะแม่ของคุณนาโตะเกลียดแมงมุมโอเคอ่ะโดมินิกค่ะโดมินิกเกลียดอะไรคะผมเกลียดแมงมุมใหญ่ผมเกลียดแมงมุมตัวใหญ่ใช่ไหมตัวใหญ่เกลียดแมงมุมตัวใหญ่อ่ะเพราะว่าที่มาเลเซียนะมาเลเซีย and then นครศรีธรรมราชนี่คุณนาโตะก็คิดว่ามันก็จะคนน่าจะเจอแบบsame species of the แมลง of the แมงมุมใช่ไหมน่าจะเป็น same species of แมงมุมนะคะsometimes you can say okay ผมเกลียดคนโกหก the liar people ก็ได้นะผมเกลียดคนโกหก I hate the liar นะ I hate the liar can you please tell me the truth I hate the liar ผมเกลียดคนโกหก you can say ผมไม่ชอบคนโกหกคนโกหกนะคะผมไม่ชอบคนโกหกก็ได้ค่ะ I don't like ก็ได้เนาะใช่ I don't like ก็ได้นะผมเกลียดคนไม่ดีอย่างเงี้ยได้นะคะ and how about this one ค่ะขี้เกียจ this one นะคะ you need to change นะ G I A T okay G I A T นะ not เกลียดนะเกลียดขี้เกียจผมขี้เกียจ I write something I write this one wrong นะ G I A T นะผมขี้เกียจผมขี้เกียจ what ผมขี้เกียจตื่นเช้าผมขี้เกียจตื่นเช้าผมขี้เกียจทานอาหารเช้าก็ได้ค่ะ eat breakfast นี่นะ have breakfast นะคะผมขี้เกียจไปทำงานผมขี้เกียจอาบน้ำ something like this นะคะโอเคผมขี้เกียจอะไรดีคะโดมินิกโอเค I let you to make the sentence ผมขี้เกียจผมขี้เกียจตอนบ่ายผมขี้เกียจอะไรคะผมขี้เกียจตอนบ่าย what is the meaning I'm lazy in the afternoon อย่าใช่ผมขี้เกียจผมขี้เกียจคนไทยจะไม่พูดว่าผมขี้เกียจตอนเช้าผมขี้เกียจตอนบ่าย we will not say like this we will say like the activity that we have done นะคะ for example like ผมขี้เกียจไปทำงานผมขี้เกียจทำอาหารอย่างเงี้ยทำอาหารคือแบบ cooking but it's just that you are lazy in the afternoon no because ผมขี้เกียจ you're tired or what no we will say ผมขี้เกียจในตอนบ่ายใน in the afternoon ในตอนบ่ายตอนบ่ายโอเคผมขี้เกียจในตอนบ่ายผมขี้เกียจในตอนบ่ายแล้วขี้เกียจแล้ว and then what do you always do in the afternoon sleep yeah I take a nap sometimes take a nap ใช่ไหมคะ yeah โอเคผมขี้เกียจในตอนบ่ายผมก็ take a nap in Thai we call งีบอะค่ะงออีบองงีบงีบหลับนะคะงีบหลับโอเคงีบหลับงีบโอเคคุณนาโตเขียนให้ดูถ้า take a nap เนาะ take a nap ภาษาไทยเขียนว่างีบค่ะงออีบองีบคำนี้นะคะ
งีบใช่งีบงีบ you can use งีบหลับก็ได้ค่ะหงีอบหลับรออะบอหลับก็คือ sleep เนาะงีบหลงับีบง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 ีบ but you just say งีบงีบ is enough already right งีบ actually it enoughit enough ค่ะแต่ sometimes คนไทยก็จะ use double เป็นงีบหลับอย่างเงี้ยงีบหลับใช่นะคะอ่ะผม you all you can also say like this ผมนะคะผมนะผมนะคะผมมักจะค่ะมักจะ mean often อย่างเงี้ยนะคะมักจะจออาจจะมักจะคือแบบ often or usually อย่างเงี้ยนะ usually or often อย่างเงี้ยผมมักจะขี้เกียจอ่ะผมมักจะขี้เกียจขอ e ขี่ไม่โทรขี้เกียจผมมักจะขี้เกียจ and then ผมมักจะขี้เกียจในค่ะ in ค่ะ in เนาะ I ในในตอนบ่ายตอนในตอนบ่ายเนาะตอนนะในตอนบ่ายอย่างเงี้ยค่ะผมมักจะขี้เกียจในตอนบ่ายผมก็เลยงีบหลับเดนผมก็เลยงีบหลับนะผมก็เลยงีบหลับแบบเนี้ยนะคะผมก็เลยงีบนะอย่างเงี้ยได้นะคะผมก็เลยงีบหลับอย่างเงี้ยนะคะโอเคเนาะ ผมมักจะขี้เกียจในตอนบ่ายอ่ะคุณครูนาโตะบ้างคุณครูนาโตะขี้เกียจทำกับข้าวactually ไม่ใช่ actually เป็นอย่างงี้คุณครูนาโตะชอบค่ะชอบนะคุณครูนาโตะชอบทำกับข้าวนะชอบทำอาหารก็ได้ค่ะคุณครูนาโตะชอบทำอาหารแต่ขี้เกียจล้างจานโอเคคุณครูนาโตะชอบทำอาหารแต่ขี้เกียจล้างจานล้างจาน means wash dishes อะค่ะโอ้ยล้างจานชอบทำล้างจาน love cooking love cooking but lazy to wash dishes ใช่ชอบทำอาหารแต่ขี้เกียจล้างจานล้างจานล้างจานโอเคถ้าเกิด if I buy something from outside and then eat it ใช่ไหมคะก็คือมันก็ต้อง wash dishes as normal อันนี้โอเค is okay but if I'm do cooking อย่างเงี้ยคุณนาโตะก็จะต้องแบบ prepare this prepare that prepare this prepare this and then the pan มั่ง the ตะหลิว ตะหลิว in Thai call อะไร in Thai call ตะหลิว in English it call use for the pan อะ how can you call that one the frying pan frying pan เหรอ no the อะไรอะที่ wok อะ or the spatulathe stepler นะคะอย่างเงี้ยเขาเรียกอินไทยคือตะหลิวตะหลิวนะตะหลิวล้างตะหลิวล้างไฟแพนล้างดิดแรดโดดแอนเดนคุณครูนะโตก็ชอบทำกับข้าวแต่ but would like to put everything like that and then let my mom wash it แม่ล้างให้นะก็ขี้เกียจล้างจานนะคะ then my mom said ก็ไม่ต้องทำนะ then you don't do anything นะ because everything you will let me to wash it นะคะก็ไม่ได้เลยเนาะอ่ะอันนี้คือขี้เกียจนะคะขี้เกียจคุณครูนาโตะชอบทำกับข้าวแต่ขี้เกียจล้างจานอย่างเงี้ยนะคะอ่ะ someone ขี้เกียจตื่นตอนเช้าอย่างเงี้ยนะคะ like my son อย่างเงี้ยตื่นตอนเช้าตื่นขี้เกียจตื่นเช้า they always wake up late because this time is the มันเป็นแบบ semester break อย่างเงี้ยนะคะเขาก็แบบเป็น holiday ละเขาก็แบบ yeah semester break now ใช่อย่างเงี้ยเป็นต้นเนาะอ่ะวันนี้นะคะ let me recap before we go today นะคะอ่ะ let me recap for quick นะคุณครูนาโตะไม่เห็น the comment เนาะหรือไม่เห็น the new comment นะคะก็ไม่เป็นไรนะคะโอเคอ่ะ because of if you have any question you can ask me เนาะอ่ะ this one นะคะอ่ะคุณนาโตะrecap quick before we go คำว่าผมนะคะผมรักนะคะรักกับชอบเนาะรัก means love ถ้าชอบก็ means like โอเค like รักผมชอบนะคะ you can use yeah ผมชอบเรียนภาษาไทยผมชอบคนไทยผมรักคนไทยอย่างเงี้ยได้ love and like นะคะ we use when you say รักอย่างเงี้ยรัก we will use with the noun นะคะรักคนไทยรักเพลงไทยรักอาหารไทยอย่างเงี้ย is okay นะคะ you need to change the verb to be now ก่อนนะถ้าเกิดใช้คำว่าชอบนะคะชอบ you can say ผมชอบเรียนภาษาไทยผมชอบคนไทยผมชอบฟังเพลงไทย is okay แต่ถ้า you have got the verb อะค่ะ you need to change the verb to be now for example you add การ in front of เรียนอย่างเงี้ยการเรียนผมรักการเรียนภาษาไทยผมรักการดูละครไทยอย่างเงี้ย ladies นะคะ when you add การ or add ความ it depend on the vocabulary when you add การ or add ความ
in front of verb it will change that verb to be the noun no. okay นะคะ mm. อ่ะ love นะคะกับชอบกับรักนะคะ and then mm. this one ค่ะ preferprefer คือชอบมากกว่า you need to compare two things นะคะผมชอบมะม่วงนะ is the mango นะคะมากกว่ามะละกออย่างเงี้ย I love mango more than the papaya ผมชอบมะม่วงมากกว่ามะละกอแบบเนี้ยนะคะคือ prefer นะแต่ถ้าเกิดว่าที่สุดอะค่ะชอบที่สุด mean I like this one the most ละผมชอบอาหารไทยที่สุดอย่างเงี้ยนะคะผมชอบอาหารไทยที่สุดผม But ชอบ But you can also instead of ที่สุด you can also say มากที่สุดโอเคมากที่สุด yeah you can say like that นะคะผมชอบก๋วยจั๊บ ผมชอบก๋วยจั๊บมากที่สุด you know ก๋วยจั๊บใช่ไหมคะเป็นโดมินิกก๋วยจั๊บใช่ใช่ชอบก๋วยจั๊บมากที่สุดอย่างเงี้ยนะคะผมชอบเชียงใหม่มากที่สุดผมชอบเชียงรายมากที่สุดอย่างงี้ก็ได้ค่ะอ่ะและคำนี้นะคะเชื่อถือนะคะเชื่อถือก็คือ trust เนาะ like just now นะที่โดมินิกบอกว่า I trust the bank that I put the bank นะ I left the bank my money to this bank อย่างเงี้ย we say เชื่อถือนะคะแต่ว่าถ้าเป็นนับถือเนี่ยนับถือ we use with the religion กับ we use with the people who is elder than us older than us okay อ่ะแต่ถ้าเชื่อใจand ไว้ใจก็มี trust เหมือนกันแต่จะเป็นแบบ trust the person นะคะ like ผมเชื่อใจคุณนะ then okay you can go to sleep in my house อย่างนี้นะคะแบบนี้ได้นะฉันเชื่อใจคุณอย่างเงี้ยนะคะฉันไว้ใจคุณนะคะ you are the good person อย่างเงี้ยฉันเชื่อใจคุณคุณเป็นคนดีฉันเชื่อใจคุณอย่างเงี้ยนะคะand then คำว่าเชื่อนะถ้าเชื่ออย่างนี้จะเป็นแบบ believe เฉยๆนะคะเป็น believe คือฉันเชื่อคนไทยเชื่อว่านะคนมาเลเชื่อว่าอย่างเงี้ยนะคะคนมาเลเชื่อว่าคนมาเลเชื่อว่าอะไรดี ไม่รู้ I don't know about your belief in the country นะอ่ะแต่ว่าถ้าเป็นคนไทยเนาะคนไทยเชื่อว่านะคะเชื่อว่า we have many things นะคนไทยเชื่อว่า if you are the good people you will go to the heaven อย่างเงี้ยนะคะก็จะขึ้นสวรรค์นะคะแต่ถ้าเกิด you are the bad people เนี่ยอยู่ก็จะแบบว่า go to นรกนรกนะตกนรกนะคะถ้าเป็นคนดีคนดีมันจะมีคำว่าดีนะคะดี is good เนาะชั่วก็คือ bad นะคะชั่วคือ bad หรือไม่ดีก็ได้ค่ะ if you cannot remember ชั่ว the word ชั่วก็ use bad นะคะแล้วก็คำว่าเกลียด มี hate นะคะ I hate ผมเกลียดแมลงสาบนะคะแมลงสาบนะ I hate the cockroach นะคะแล้วก็ผมขี้เกียจถ้าเกิดคำว่าผมขี้เกียจก็คือ am lazyโอเคนะคะ this one คือ I'm lazy for the for next week นะคะคุณนาโตะไม่ได้มาสอนเนาะเพราะว่าคุณนาโตะ have the seminar and then we will see each other again next 2 weeks and we will continue learning in this lesson นะคะเพราะมันยังมีอีกเยอะเลย if you have more นะคะคุณนาโตะจะสอนอีกแล้วก็เดี๋ยว I think something ที่มันแบบ useful for you I will teach you that one เนาะโอเคสำหรับวันนี้นะคะต้องขอบคุณโดมินิกมากๆเลยขอบคุณพี่เจด้วยนะคะเมื่อกี้แล้วครับขอบคุณทุกๆคนนะคะ on my page ด้วยนะคะ I will see you again next 2 weeks นะคะคุณนาโตะไปแล้วนี้นะคะต้องขอบคุณด้วยแล้วก็นอนหลับฝันดีทุกคนไปแล้วนะคะสวัสดีค่ะบ๊ายบายบ๊ายบายค่ะ